الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަޅުގަނޑުމެންގެ މި އަނެއްކާވެސް ހަނގުރާމަ މެދުމަތީ މި ހަމަނުޖެހުމާ ހަނގުރާމައިގެ ސަބަބުން ރާއްޖޭ އިޤްތިޞާދަށާ އަދި ދިވެހިންނަށް ވާ އުނދަގޫތަކާ އަދި އެކަންކަމަށް އެޅޭނެ ފިޔަވަޅުތައް ބަލާ އެކަންކަން ރައީސަށް ލަފާއަރުވާ އަދި ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް ކަނޑައަޅާފައިވާ ކޮމިޓީގެ ޕްރެސްއެއް. އަޅުގަނޑުމެން މިއަދު ހަމަ އަދިވެސް ދަންނަވާލަން އޮތީ، އާންމުކޮށް އަޅުގަނޑު އޯޕަނިންގ ދަންނަވާހެން ރާއްޖެ މިވަގުތަށް ބޭނުންވާ ތެލާ އަދި މި ކާޑާ އަދިވެސް އެސެންޝަލްސް އަޅުގަނޑުމެންނަށް ދަތިކަމެއް ނެތި އިރާދަކުރެއްވިޔާ އެތެރެ ކުރެވިފަ ހުރި. އަދި ކުރިމަގުގަ އަންނަން ވެސް އެބަހުރި ޝިޕްމަންޓްތައް އަޅުގަނޑުމެންނަށް ދަތިކަމެއް ނެތި އިރާދަކުރެއްވިޔާ އެ ބައިތައް އެބަ ކުރިއަށްދޭ. ދެން ސީދާ އަގަކީ އެއީ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލްގަ އޮންނަ އެއްޗެއް ނޫންވީމަ، ބައެއް ކަހަލަ ކޮމްޕްރޮމައިޒް ކޮށްގެން އަޅުގަނޑުމެން އެކަމަކު ވެސް މި ދެންނެވިހެން އެސެންޝަލީ ރައްޔިތުންނަށް ލިބެންޖެހޭ ޚިދްމަތްތައް ލަސްވިޔަ ނުދީ، ހުއްޓުނަ ނުދީ، އެންމެ އެކަށީގެންވާ ރަނގަޅު، މިވަގުތަށް ހާލަތަށް އެންމެ އެކަށީގެންވާ އަގުގަ ޚިދްމަތް ދެވޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީވެ ހަމަ ޝުކުރު ދަންނަވަން. މިއަދު ވެސް ހަމަ އެހެން ދުވަސްދުވަހެއް އެއްގޮތަށް އަޅުގަނޑުމެން އަންނަ މި އޯޕަނިން ރިމާކަކަށް ފަހުގަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑުމެން އަންނަ ހުޅުވާލާނަން. ދެން މިވަގުތު ވަޑައިގެން އެބަ ތިއްބެވި ސުވާލު ކުރައްވަން ހަ ނޫސްވެރިޔަކު. އެހެންވީމަ، އަޅުގަނޑު މި ދެންނެވިހެން ވަޒީރުންގެ ފުރަތަމަ އޯޕަނިން ސްޓޭޓްމަންޓް ނިމުނީމަ އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނަން. ހަމަ މި އަޅުގަނޑުގެ މޭޒަށް ލިސްޓުގައި އޮތް އޯޑަރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފޮރިން މިނިސްޓަރ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ވަޒީރު އެ ފާހަގަކޮށްލެއްވި ގޮތަށް ދެން ހާރިޖީ ދާއިރާގެ ފަރާތުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ދެން ވަރަށް ބޮޑަށް ހަމަ މި ދިވެހިރާއްޖެއަށް ކުރީގަސް ހަމަ ދަންނަވާލާފަ ފަދައިން މި މެދުއިރުމަތީގެ މި ދިމާވި ކްރައިސިސްއާ ގުޅިގެން ދިވެހިރާއްޖޭގެ އިކޮނޮމީއަށް އަދި ދިވެހިރާއްޖޭގެ މި ކޮމޮޑިޓީސް ގެނައުމާ، ސަޕްލައި ޗެއިންސްތަކާ އަދި އޭގެ އިތުރުން ފާމަސިއުޓިކަލް މެޑިސިން ސަޕްލައިސް ގެނައުމަށް ކުރިމަތިވާ ދަތިތަކަށް އެއަށް އަޅުގަނޑުމެން މި ސަރުކާރުގެ ފަރާތުން ފިޔަވަޅު އެޅުމުގެ ގޮތުން ދޭދޭ ގައުމުތަކުގަ އަޅުގަނޑުމެންގެ ބައިލެޓަރަލް ޕާޓްނަރސް އަޅުގަނޑުމެންގެ ރައްޓެހި އެކުވެރި ގައުމުތަކާ ގުޅައިގެން ދެން އަޅުގަނޑުމެން މި އެހީ ހޯދުމަށް އަދި މި އިމީޑިއެޓްލީ ބޭނުންވާ ނެސެސިޓީސް މެޑިކަލް އަދި އިކުއިޕްމަންޓް ފާމަސިއުޓިކަލްސް ހޯދުމަށްޓަކާ ދެން އަޅުގަނޑުމެންނަށް އެންމެ އަގުހެޔޮ އަދި އެ ފާހަގަކޮށްލެއްވިހެން ކޮސްޓް އިފެކްޓިވްކޮށް އަދި ލިބޭނެ މީންސްއާ ދެން ފެސިލިޓޭޓް ކުރާނެ އޯލްޓަރނޭޓިވް ޗެނަލްސްތަކެއް އެސްޓެބްލިޝް ކުރުމަށް އެ މަސައްކަތްތަކެއް ކުރަވަނީ. ދެން މިގޮތުން މިދިޔަ ވޭތުވެ ދިޔަ ދެ ހަފްތާގެގަސް ބޮޑަށް މި މަސައްކަތް ކުރަނީ ޔޫރަޕިއަން ޔޫނިއަން އަދި އަޅުމެންގެ އަރަބި ކަރާގެ އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމުތަކާ ވަޒީރުންގެ މި ފޯން ކޯލްތަކެއް އަޅުގަނޑު ޑައިރެކްޓްލީ އެބޭފުޅުންނަށް ގުޅާ، އެބޭފުޅުންގެ ފަރާތްޕުޅުން ދިވެހިރާއްޖެއަށް މި ލިބެން ހުރި އެކަހަލަ ސޯސަސް އަޅުގަނޑުމެންނަށް އެސްޓެބްލިޝް ކުރުމަށް ދެން އެއީ ފޮލޯ އަޕް ކޮށްލުމަށް ދެން އިހުތިރާމުގެ ކޯލެއްގެ ގޮތުން ގުޅާއިރު އެ މަސައްކަތްތަކެއް ކުރުމަށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެދިވަޑައިގެން ފަދައިން ފޮރިން ޕޮލިސީގެ ޕްރަޔޮރިޓީ ބަޔާންކޮށް، އޭގެ ކުދި ޖަޒީރާ ގައުމުތަކަށް ދިމާވާ ދަތިތަކާ އަދި އެގޮތުން އަޅުގަނޑުމެންގެ މިހާރު ސިޓުއޭޝަން އަދި އެހެން ގައުމުތަކާ ވުރެވެސް ބޮޑަށް ކުރިމަގުގަ ދިމާވެދާނެ ހާލަތަކާ ކުރިއަށް އަޅުގަނޑުމެންގެ އެރޭންޖްމަންޓްސްތަކަކީ ކޮބާތޯ ދެތޯ އެކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވި މަޝްވަރާތަކުގެ އަލީގަ އަޅުގަނޑުމެން މިވަނީ މި މަސައްކަތްތަކެއް ކުރެވިފަ. ދެން ޓޫރިޒަމް މިނިސްޓަރ ފަހުން ދެއްވާނެ ފަދައިން އެއާލައިން ތަކުންނާ އަދި ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމަށް އެކި އެކި މިޝަންސްތަކުގެ އެމްބަސީތަކުން ކުރާ މަސައްކަތްތަކާ އަދި ހާރިޖިއްޔާގެ ދަށުން އަޅުގަނޑުމެންނަށް ކުރެވޭ މަސައްކަތްތައް، އެއާލައިން އެއާ ސަރވިސަސްގެ ދަށުން އަޅުގަނޑުމެންނަށް ކޮންކޮން މަސައްކަތެއްތޯ އަޕްޑޭޓް ކުރެވޭނީ. ދެން މީގެ ކުރީގަ ފޮލޯ އަޕް ކުރަން ވެފަ ހުރި ކަންތައްތަކެއް އަޅުމެން ފޮލޯ އަޕް ކުރުން. އެއީ ދެން ޓޫރިޒަމް މާކެޓް. އޭގެ އިތުރުން ކޮމާޝަލް ޑިޕްލޮމަސީގެ ދަށުން ކޮމާޝަލް ޑިޕްލޮމަސީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް މިހާރު މި އިކޮނޮމިކް މިނިސްޓްރީއާ، ފިޝަރީޒް މިނިސްޓްރީއާ، ފިނޭންސް މިނިސްޓްރީއާ، އަދި ޓޫރިޒަމް މިނިސްޓްރީއާ މި ހުރިހާ ދާއިރާއަކާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ ބަލަން ދިވެހިރާއްޖެއަށް ބޭނުންވާ ތަކެތި އަދި އަޅުގަނޑުމެންނަށް ބޭނުންވާ އިމީޑިއެޓް އެމަޖެންސީ ސަޕްލައިސް މި މަސައްކަތްތަކެއް ކުރެވޭތޯ. ދެން ބައިނަލްއަޤްވާމީ ސަރަހައްދުގަ މި މަސައްކަތްތަކަށް ސްޓްރޭޓް އޮފް ހޯމޯޒް ބްލޮކޭޑާ ހެދި އަދި ސީމަނުން ނަށާ އަދި ފަތުރުވެރި މި މެރިޓައިމް ސެކިއުރިޓީ އަދި ޕެސެޖް އެ ދަތިކަމުން ގައުމުތަކުގެ އުޅަނދުތަކަށް ދަތިވެ، އެ ކޮމޮޑިޓީ ސަޕްލައިސް ނުގެންދެވި، މިކަމަށް އަމަލު ކުރުމަށް ބައިނަލްއަޤްވާމީ ފެންވަރުގެ ޔުނައިޓެޑް ނޭޝަންސް ސެކިއުރިޓީ ކައުންސިލްގެ ފަރާތުން އެ އަރަބި އެމިރާތާ އަދި ބަހްރޭން ލީޑް ކޮށްގެން ނަގާ ކުރިއަށް ގެންދިޔަ ރެޒޮލިއުޝަންއާ އަދި އޭގެ އިތުރުން ވެސް އައިއެމްއޯ، އިންޓަރނޭޝަނަލް މެރިޓައިމް އޯގަނައިޒޭޝަންގެ ދަށުން އަޅުގަނޑުމެންގެ މެމްބަރު ގައުމުތަކުން ހުށައަޅާފައިވާ ރެޒޮލިއުޝަންސްތަކެއް އަޅުގަނޑުމެން ވިލަރެސްކޮށް، ދިވެހިރާއްޖޭގެ ސިޔާސަތު އަދި ދިވެހިރާއްޖެއަށް މުހިއްމު ކަންތައްތަކެއް ހުށައަޅާ، އަދި ރެޒޮލިއުޝަން އަޅުގަނޑުމެންނަށް ކޮމްފަޓަބަލް ވީމަ، އަޅުގަނޑުމެން ނިގޯޝިއޭޓް ކޮށްފަ، އެ ރެޒޮލިއުޝަން އަޅުގަނޑުމެން ވަނީ ކޯ-ސްޕޮންސަރ ވެސް ކޮށްފަ. ދެން ހަމަ އެއާ އެއްކޮށް އަދި ދަންނަވާލަން ޖެހޭ މިހާރު ޑަބްލިއުއެޗްއޯ މިވަގުތު މި ވޯލްޑް ހެލްތް އެސެމްބްލީ ކުރިއަށް ދާ އަޅުގަނޑުމެންގެ ހެލްތް ސިއްހީ ވަޒީރު ވެސް ވީ އެކޮޅަށް ވަޑައިގެންފަ. އެހެންމަ މި ދަނޑިވަޅުގަސް ބައެއް ސިޔާސީ ގޮތުން ނުވަތަ ޑިޕްލޮމެޓިކް ޕޮލިޓިކަލް އޭންގަލަކުން ބައެއް ރެޒޮލިއުޝަންސް ނަގާ އެޖެންޑާއަށް ކުރުމަށް ކުރާ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން މި ދަންނަވަނީ ކޮންމެ ގައުމަކަށް ވެސް ސިއްހީ ހާލަތު މުޅި ދުނިޔޭގަ ވެސް ރައްޔިތުންނަށް ބޭނުންވާ ސިއްހީ އެހީއާ އަދި އެ ބޭނުންވާ އަނެއް މި ހުރިހާ އެރޭންޖްމަންޓްސްތަކެއް ނުވަތަ ތަކެތި ބޭނުންވާ ފާމަސިއުޓިކަލްސް އެ ހުރިހާ އެރޭންޖްމަންޓަކަށް އެއްވެސް ހުރަހެއް ނާޅާ އެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހެދުމަށް. އެހެންވީމަ، ޑަބްލިއުއެޗްއޯގެ މި މަސައްކަތަކީ ހެލްތު ސިއްހީ ދާއިރާގަ ކުރެވޭ ހިދުމަތްތަކާ މަސައްކަތްތަކީ ވަރަށް ހައްސާސް މިވަގުތަށް ވަރަށް ބޭނުންތެރި ކޮންމެ ގައުމަކަށް ވެސް health is very important for the survival ދެއްތޯ of our people. އެހެން އެގޮތުން އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެއްގޮތަކަށް ވެސް ޑަބްލިއުއެޗްއޯގެ ނިގޯޝިއޭޝަންސްތަކެއް ހުއްޓުވާލާ އެހެން ހަދާކަށް. އެހެން އަޅުގަނޑުމެން މީޑިއޭޓްކޮށް ކުރިއަށް ގެންދާނީ އެންމެ މުހިއްމު ކަމަކީ ރައްޔިތުންނަށް އެ ހެލްތު ޕްރޮވައިޑް ކުރުމޭ. އެގޮތަށް ހުށައަޅާ ރެޒޮލިއުޝަނަކުން އަޅުގަނޑުމެންނަށް ނަގާ ޕޮޒިޝަނަކަށް މިހާރުވެސް އެކުވެރި ގައުމުތަކާ، ޖީސީސީ މެމްބަރު ގައުމުތަކާ، އަޅުގަނޑުމެންގެ ކުޑަ ޖަޒީރާ ގައުމުތަކުން ނަގާ ސްޓޭންޑް އަޅުގަނޑުމެން ބަލާފަ، އަދި ޑިވެލޮޕް ގައުމު އިދިކޮޅަށް ވޯޓު ލަނީ ކިތައް ގައުމުތޯ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މިހާރު ވަނީ މި އިރުޝާދު ލަފާ އަރުވާފަ އަޅުގަނޑުމެންގެ ޕޮޒިޝަނަކީ ކޮބާކަން ކުރިއަށް ގެންދާނީ ކިހިނެއްކަމަށް އަޅުގަނޑުމެންގެ އެކްސްޕްލެނޭޝަން ނޯޓްސްތަކަކީ ކޮބާކަން. ދެން ހާރިޖީ ވުޒާރާގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރަނީ. އެއީ މި ދަނޑިވަޅުގަ ވަރަށް ގިނަ ނެގެޓިވް އެއްޗިތައް ވެސް އެކި ފަރާތްފަރާތުން އަންނާނެ. އެއީ ޖީސީސީ ގައުމުތަކުން ނަގާ ކުރިއަށް ގެންދަން ލީޑް ކުރާ ރެޒޮލިއުޝަންސްތަކަށް ދެން އެއާ އިދިކޮޅަށް އަންނަ ރެޒޮލިއުޝަންސް ވެސް އަޅުގަނޑުމެން އެޓެންޑް ކުރަން ޖެހޭ. އެހެންވީމަ އެއަށްވެސް އަދި ބަލާފަ. ދެން އަޅުގަނޑު ހީވަނީ ދެން އެންމެ މުހިއްމު ކަމަކަށް ތިބޭފުޅުންނަށް ފާހަގަ ކުރެވޭނީ ހާރިޖީ ވުޒާރާގެ ދަށުން ހަމަ މިހާރު އަދި މި ދިމާވި ކަންތައްތަކާ ގުޅިގެން ވެސް އަޅުގަނޑުމެންގެ އިކޮނޮމީއަށާ އަދި ފިނޭންސް މިނިސްޓްރީ، މިނިސްޓަރގެ ވަޒީރުގެ ލަފާފުޅާ އަދި މި އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން އެބަ ބަލަން މި އަޅުގަނޑުމެންގެ ހުރި ޕޭމަންޓްސްތަކާ ދެއްތޯ ޑިއުވާ އަދި ކުރިއަށް ސޯސަސް ލިބެން ހުރި ތަންތަންނަކީ ކޮބާތޯ ބައިލެޓްރަލް އެރޭންޖްމަންޓްސް ނުވަތަ ބައިނަލްއަޤްވާމީ ފެންވަރުގަ އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ކޮން އެހީތަކެއްތޯ. އެހެން އެގޮތަށް މަސައްކަތްކޮށްފަ ކުރިއަށް ދުރާލާ އަޅުގަނޑުމެންނަށް މަސައްކަތްތަކެއް ކުރެވޭ އެ ވިލަރެސް ކުރެވޭ. ދެން އޭގަ މި އަޅުގަނޑުމެން ގެންދާނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރުވެސް ބަޔާން ކުރައްވާފައިވާ ގޮތަށް މޯލްޑިވްސް ފަސްޓް ފޮރިން ޕޮލިސީ، އެހެން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ނޭޝަނަލް އިންޓްރެސްޓް ކުރިއަށް ނަގައިގެން. ދެން މިވަގުތަށް އަޅުގަނޑުގެ ނެތް އިތުރު އެހެން މައުލޫމާތެއް. ޝުކުރިއްޔާ. މިސްޓަރ ޝިޔާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި މިޑްލް އީސްޓްގެ މި ނުތަނަވަސްކަމާ އެކީގަ މި އެނގިވަޑައިގަންނަވާނެ މި ފިޝަރީޒް އަދި އެގްރިކަލްޗަރ މި ސެކްޓާއަށް މި އައީ ހަމަ ވަރަށް ބޮޑަށް މި އެނަޖީއަށް މި ކުރަން ޖެހޭ ހޭދަ މި ދިޔައީ ބޮޑުވެގެން. ދިޔައިރުގަ އެހެންނަމަވެސް ސަރުކާރުން އަޅުގަނޑު ކުރީގެ ޕްރެސްގަވެސް ދެންނެވިހެން ސަރުކާރުން މީގެ އެންމެ މުހިއްމު ކަމެއް، އަހައްމިޔަތުކަމެއް ދެއްވީ ޔަގީނުންވެސް މަސްވެރިން މަސްކަނޑުތަކަށް ނިކުމެ މަހަށް ފުރޭނެ ވަރު މި ކޮށްދެއްވުން. އެގޮތުން ހަމަ މި ފެބްރުއަރީ މަހުން ފެށިގެން މި ފިއުލްއަށް މި ދެވުނު ލުޔާ އެކީގަ އަދިވެސް މި ކޮންޓިނިއު މި ކުރެވެނީ. އެއީ މަސްވެރި ސިނާއަތުގަ. ދެން އެހެންކަމުން ﷲ އިރާދަފުޅުން މި މަސްވެރިންނަށް ފިއުލް ލިބުމުގަ އިރާދަކުރެއްވީތީ މާބޮޑު އުނދަގުލެއް ނެތް. އަދި މި ލުޔާ އެކީގަ މަސް ކަނޑުތަކަށް ނިކުމެވޭވަރު އެބަވޭ. މި ބަދަލާ އެކީގަ ހަމަ މި އަޅުމެންނަށް މި ފާހަގަ މި ކުރެވުނީ މީގެ ކުރިން ވެސް މި މިނިސްޓްރީ ނިންމާފައި ކަމެއް އެއީ ތެޔޮ މަސްވެރިންނަށް ވިއްކުމުގަ އެސްޓީއޯ ނޫނީ ފިއުލް ސަޕްލައި މެދުވެރިކޮށް މި ތެޔޮ މަސްވެރިންނަށް ފޯރުކޮށްދިނުން. މި އިންތިޒާމްތަކުގެ ތެރެއިން އަޅުމެން އެކަން ވެސް އެގޮތަށް މި ބޭއްވި. އެއީ މަސްވެރިންގެ ވެސް ވަރަށް ބޮޑު މި ހަމަ މި އެދުމެއް އެއީ ސީދާ ތެޔޮ ސަޕްލައި ކުރާ ފަރާތުން މަސްވެރިންނާ ހިސާބަށް ތެޔޮ ފޯރުކޮށްދިނުން. އެހެންކަމުން މިހާރު ދިވެހިރާއްޖޭގެ މި ހުރިހާ ހިސާބަކުން ވެސް އެނގިވަޑާންވާނެ މި ހުރިހާ އަތޮޅަކުން ކަހަލަ ގޮތަކަށް މިހާރު ތެޔޮ ފޯރުކޮށްދެވޭ، ފޯރުކޮށްދެވޭއިރު ފޯރުކޮށްދެވެނީ އެ ފިއުލް ސަޕްލައި މޯލްޑިވްސް މެދުވެރިކޮށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މުހިންމު ވައުދުފުޅެއް މި ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން އެސްޓީއޯ ރޭޓުގަ މި ކިޔާ ރޭޓުގަ މި ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިޔުން. މީގެ އެންމެ ބޮޑު ފައިދާއެއް މި ކުރަނީ މަސްވެރި ސިނާއަތުގަ ހަރަކާތްތެރިވާ މަސް ދޯނި ފަހަރަށް. ދެން މިވަގުތު އެނގިވަޑާންވާނެ އަޅުގަނޑު ދަންނަވައިފިން މި ހުރިހާ އަތޮޅަކުން ވެސް މިހާރު މި ގާތްގަނޑަކަށް މި އެބަ ތެޔޮ ލިބޭ، ތެޔޮ ލިބޭ އިރުގަ މި އެސްޓީއޯއިން ވެސް އެބަހުރި ގޮންޖެހުންތަކެއް ޓައިމްލީ އަސްލުގަ މި ޝެޑްތަކަށް ތެޔޮ ފޯރުކޮށްދިނުމަށް. އިނގޭތޯ މި ނެޓްވޯކް ގާއިމް ކުރެވުނު އިރުގަ ލޮޖިސްޓިކަލީ ހުރި ޗެލެންޖްތަކަށް އަދި މުޅިން އެޑްރެސް ނުކުރެވޭ. އެހެންނަމަވެސް މި މަސްވެރިންނަށް އުނދަގޫ ނުވާނެ އެ މިންވަރަށް އިރާދަކުރެއްވީތީ އެ ކަންތައްތަކަށް ތަންކޮޅެއް ބޮޑު އަހައްމިޔަތުކަމެއް ދީގެން އެބަ ފޯރުކޮށްދޭ. މިހެން ދަންނަވާއިރު ވެސް ހަމަ އިނގޭތޯ ބައެއް ފަހަރު އެބަ ހުރޭ ކޮންމެސް ވަރަކަށް ޑިލޭ. އަދި މަސްވެރިން ވެސް އެކަމާ އެކީގަ އަޅުމެންނާ ހިސާބަށް ވެސް އެބަ މި ފޯން ކޯލްތައް އާދޭ. ހަމައެއާއެކީގަ އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ އެއީ މި ތެލުގެ މި ދަންނަވާހެން ޔަގީން ވެސް ލުއި އެބަ ދެވިފަ. އަޅުގަނޑު ހަމަ މި ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިހާރު މި ތެޔޮ ސަޕްލައި ކުރުމުގަ ނޫނިޔާ މި ޓައިމްލީ އެ ޝެޑްތަކަށް މި ތެޔޮ ފޯރުކޮށްދިނުމުގަ މި އުޅޭ އުނދަގޫ އިރާދަކުރެއްވިޔާ އެސްޓީއޯއިން ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން އެކަމަށް އެބަ އެޑްރެސް ކުރައްވާ. ޕްރޮސެސިންގަ މި ތިބި ކުންފުނިތަކަށް އޮތް ގޮންޖެހުން އެގޮތުގަ މި އެބައޮތް. އެހެންނަމަވެސް ސަރުކާރުން މި ބަލަނީ އެއީ ޕްރައިވެޓް ކުންފުންޏެއް ވިޔަސް އަދި މި އެސްއޯއީއެއް ވިޔަސް އެނގިވަޑާނެ މަސްވެރިކަމުގަ މިއޮތީ މި އެންމެ ގިނަ މަސްވެރިން އަތުން މަސް މިގަންނަނީ މިފްކޯއިން. މިފްކޯއަށްވެސް އޮޕަރޭޝަންގަ ހުރި މި ގޮންޖެހުންތައް ހަމަ ޕްރައިވެޓް ސެކްޓާގަ ހުރި ގޮންޖެހުންތަކެކޭ އެއްގޮތަށް އޮތީ. އިނގޭތޯ ވަކި މިފްކޯގަ އޮޕަރޭޝަނަކަށް ހަގީގަތުގަ މި ގޮންޖެހުމެއް ކުޑައެއް ނުވާނެ. އެހެންނަމަވެސް ސަރުކާރުން އެބަ ބަލާ ހަމަ ޕްރައިވެޓް ކުންފުނިތަކަށް އެ ކޮށްދޭ ގޮތަށް އެހީތެރިކަން ފޯރު. މިސާލަކަށް އިނގޭތޯ ބައެއް ކުންފުނިތައް އެބަހުރި މަސް ޕްރޮސެސް ކުރާ ކުންފުނިތައް ހުޅުމާލޭގަ. ހުޅުމާލޭގަ ހުރިއިރުގަ މި ހުޅުމާލޭގަ މި ސަރުކާރަކުން މި އެތަންތަނުގަ ހަރަކާތްތެރިވާ ކުންފުނިތަކަށް މި އަނެއްހެން މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށް ނުދެވުނަސް އިނގޭތޯ އެބޭފުޅުން މިވަގުތު މި އޮޕަރޭޝަނަށް އެދާ ހަރަދު ކުޑަކުރުމުގަ ސަރުކާރުން ކޮށްދެވޭ ކަމެއް ވެއްޖާ ކޮށްދެމުން މިދަނީ. ހަމަ އެއާއެކީގަ ބައެއް އެހެން މި ރަށްރަށުގަވެސް ހަމަ ޕްރޮސެސިން އެބަހުރި ދެއްތޯ. ހަމަ އެރަށްރަށާ އަދި ސަރުކާރުން މިނިސްޓްރީން ވާހަކަ ދައްކާގެން ކައުންސިލްތަކާ ވާހަކަ ދައްކާގެން ވެސް އެ ރަށްރަށުގަ އެސްޓެބްލިޝް ވެފަ މިހުރި މި އެސްޓެބްލިޝްމަންޓްތަކަށް ހަމަ މި ދެވެން އޮތް ލުޔެއް ވެއްޖިޔާމު ދެމުން މިދަނީ. ނޫނިޔާމު އެހީތެރިކަމެއް ވެއްޖާމު ފޯރުކޮށްދެމުން މިދަނީ. ދެން ދަނޑުވެރިކަމުގެ ސިނާއަތުގަވެސް އޮތީ ހަމަ އެގޮތް އިނގޭތޯ. ދެން މި ޕްރައިމަރީ އިންޑަސްޓްރީސް ވީމަ އެއާއެކީގަ މި ދަނޑުވެރިން ކަމުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކަށްވެސް ދުވަހުން ދުވަހަށް މި ބޭނުންވާ ކަންކަން ކުރުމުގަ މި ހަމަ ބޮޑު ހޭދައެއް އެބަ ކުރޭ ތެލަށް އިނގޭތޯ. ތެލަށް ހޭދަ ކުރެވޭތީއާއެކީގަ ފަހަރުގަ މާކެޓަށް ނިކުންނަ އެ ފަރާތްތަކުން އެއީ ޕްރައިވެޓް ކުންފުނިތައް ކަމަށް ވާތީއާއެކީގަ މާކެޓަށް ނެރެވޭ މި ފަހަރުގަ ބާވަތްތައް މި ކުރިޔާ ތަންކޮޅެއް އަގުގެ ތަފާތެއް އުޅެދާނެ. އެހެންނަމަވެސް އަޅުމެން މި ދަނީ ދެން ސަރުކާރަކުން އެ ކުންފުނިތަކަށް ވެސް މި އެހީތެރިކަމުގެ ގޮތުން ކޮށްދެވޭނެ ކަންތައްތައް އެންމެ ފުރަތަމަ ދުވަހުން ވެސް ފެށިގެން ވެސް ބަލާ. އަދި މި ވަކިން ހާއްސަކޮށް އިނގޭތޯ ޕްރޮސެސިން ކުންފުނިތަކުން އެކްސްޕޯޓް މި ކުރަނީ އެއީ ދަނޑުވެރިކަމާ ޚިލާފަށް މަސް އެކަނި ދެއްތޯ. މަހުގެ ބާވަތްތައް އެކްސްޕޯޓް ކުރާ ފަރާތްތަކަށް ވެސް މި އެއާލައިންތަކާ އެކީގަ މި ވާހަކަ ދައްކާގެން އެ ފަރާތްތަކަށް ވެސް މި ފްރޭޓް ޗާޖަސް ގެނެވޭނެ މި ބަދަލެއް. އެއީ ދެން ސަރުކާރަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެންނަމަވެސް ސަރުކާރު މެދުވެރިވެގެން އެކަންކަމުގައި ވެސް ދެވެން އޮތް އެހީތެރިކަމެއް ވެއްޖިޔާމު ފޯރުކޮށްދެމުން މިދަނީ. ޕްރޮސެސިން ކުންފުނިތަކުން އެ ލޮޖިސްޓިކްސްއަށް އެ ކުރާ ހޭދަ އެއީ އެތެރޭގަ މި ދަތުރުފަތުރަށާ އަދި އެކްސްޕޯޓަށް މި ކުރާ ހޭދަ ބޮޑުވެގެން ދިޔަ ދިޔުން ކުޑަކުރުމަށްޓަކާ ކުރިން އަޅުން ދެންނެވިހެން އޮޕަރޭޝަންގަ ހަރަދު ކުޑަ ކުރެވެން ހުރި ހުރިހާ ދިމާލަކުން ހަރަދު ކުޑަކުރުމުގެ މަސައްކަތްތައް ޕްރޮސެސިން ކުންފުނިތަކުން އެދަނީ ކުރަމުން. ދެން އަޅުން ކުރިން ދެންނެވިހެން މިހާރު މި މަސްވެރިކަން ވެސް ވަރަށް ރަނގަޅުވެފަ ހުރެފަ މޫސުން މިއާ ބަދަލާއެކީގަ މި ދުވަސްކޮޅު މަސްވެރިކަން މި ތަންކޮޅެއް ދަށްވެފަ މިވަނީ. އެހެންނަމަވެސް މިދިޔަ އަހަރާ ބަލާއިރުގަ ދެން އަނެއްހެން ދަންނަވާކަމަށް ވަންޏާ މި އަހަރު ފެށިގެން މި އައިރުގަ ހަމަ މަސްވެރިކަން ރަނގަޅުވީމަ އެއާއެކީގަ މި އެކްސްޕޯޓް ވެސް ހަމަ މި ރަނގަޅު ކަމަށް މި އަޅުމެންނަށް ތަފާސް ހިސާބުތައް މި ދައްކަނީ. އިނގޭތަ؟ ތެޔޮ އަޅުމެންނަށް ފެބްރުއަރީ މަހުން ފެށިގެން މިއަދާ ހިސާބަށް އަޅުން ބަލާލިއިރުގަ، 1832 ވެސެލްއެއް، ދެ ވެސެލްއެކޭ މި ދެންނެވީ، އަނެއް ރިޕީޓެޑްލީ ބައެއް ވެސެލްސް އަންނާނެތާ ދެއްތޯ. ކުރިން ދެންނެވި ސްކިޑްތަކުން އެބަހުރި ގާތްގަނޑަކަށް 2.449 ނޫނީ 2.5 މިލިއަން މި ލީޓަރސްގެ ތެޔޮ އެބަހުރި އަޅުމެން އިޝޫ ކުރެވިފަ. މި ދެންނެވުނު ލުޔާ އެކީގަ. އިނގޭތަ؟ އެހެންވީމަ މީ މަސްވެރިންނަށް އިރާދަކުރެއްވީތީ ސަރުކާރުން ވަކިން ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ މަސްކަނޑުތަކަށް މަސްވެރިން ނިކުމޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގަ ތެލަށް މި ލުއި ދެއްވުން އެއީ ވަރަށް ޚާއްޞަކޮށް ކުރައްވާ ކަމަކަށް ވާތީއާ އެކީގަ އަޅުމެން ވެސް އެންޝުއަރ ކުރަން އެކަންތައް ބަރާބަރަށް ހުރިހާ ދުވަހަކުވެސް ހަމަ އެގޮތުގަ ކުރިއަށް ގެންދެވޭތޯ. އަޅުގަނޑަށް ހީވަނީ ދެން އަނެއް ނޫސްވެރިންގެ ފަހަރުގަ ސުވާލެއް އޮވެދާނެ. މި އަނެއްހެން މި އުނދަގުލާ އެކީގަވެސް މަސްވެރި ސިނާއަތާ އަދި ހަމަ އެއާއެކީގަ ދަނޑުވެރި ސިނާއަތުގެ ކަންކަން އިރާދަކުރެއްވީތީ މި އެ ސިނާއަތުގަ ހުރި އުނދަގޫތަކަށް އެޑްރެސް ކުރެވެމުން އިރާދަކުރެއްވީތީ މި ކުރިއަށް މި ދަނީ. އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން މިނިސްޓަރ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި ކޮމިޓީ މިހާރު ކުރަމުން މިގެންދާ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލެވޭތޯ ބަލާނަން. މި އަޅުގަނޑުގެ މެންޑޭޓުގެ ތެރޭގަ ހާއްސަ ކަމެއް ދެވިގެން މި މަސައްކަތް ކުރެވޭ ދެ ދާއިރާ، އެ ޓޫރިޒަމާ ޓްރާންސްޕޯޓުގެ ދާއިރާ، މިހާރުގެ އަޕްޑޭޓެއް ގެނެސްދެވޭތޯ ބަލާނަން. އަދި މި އަޕްޑޭޓް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާނަން ބައި ނަމްބަރސް ނޫނީ ހިސާބު އަކުރުން ދަންނަވާލަން. އޭރުން ކަންނޭނގެ ތިބޭފުޅުންނަށް މިހާރު މި ތިންވަނަ މަހަށް އަޅައިގެން ދާއިރުގަ މި ކޮމްޕެއާ ކޮށްލަން އެންމެ ފަސޭހަވާނެ. އިނގޭތޯ؟ މިއަދާ ހަމަޔަށް މި ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ، ޓޫރިޒަމްގެ ދާއިރާގަ ރާއްޖޭގެ އެންމެ ރަނގަޅު އަހަރެއްގެ ގޮތުގަ މިހާތަނަށް ފާހަގަކޮށްފަ މިއޮތީ 2025 ވަނަ އަހަރު. މިދިޔަ އަހަރުގެ. އެހެންވެ މިދިޔަ އަހަރާ އަޅުގަނޑު މި ކޮމްޕެއާ ކުރަނީ ނަމްބަރސް. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް މި ހަނގުރާމަ މެދުވެރިވެގެން މާޗް މަހުގެ ސީދާ މާޗް މަހަށް މިދިޔަ އަހަރާ ބަލާފިޔާމު ގާތްގަނޑަކަށް 22.5%ގެ ޑިކްލައިނެއް. އިނގޭތޯ؟ މިހިން ހުރި ކަރވެއް މިހިން ތިރިއަށް ހިފާފަ ހުރި. އޭޕްރީލް މަހުގަ އައިރުގަ އަދި ހަމަ އޭޕްރީލް މަސް ނިމުނުއިރުގަ ހުރި 26.5%ގަ، އިން ކޮމްޕެރިޒަންސް ޓު މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު ދަށުގަ. އެކަމަކު އަޅުގަނޑު މި ކޮމިޓީގެ ފަރާތުންނާ ސަރުކާރުން ކުރީ މި ޕްރެސް ބްރީފިންތަކުގަސް ދެންނެވި ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރަމުން އަޅުގަނޑުމެން އެބަ ގެންދަމޭ. އެ މިޑްލް އީސްޓްގެ ތެރެއިން ކުރުމާ އަދި ޔޫރަޕުން އަންނަ މި ފަތުރުވެރިން އަޅުގަނޑުމެން އެހެން ރޫޓްތަކުން ގެނައުމާ އަދި އޭޝިއާ ބައްރުން އަޅުގަނޑުމެން އާ މާކެޓުތައް އެ ޖުމްލަކޮށް އެންމެން އެއްކޮށްގެން މި ރާއްޖޭގެ ޓުއަރިސްޓް އެރައިވަލް ހިފޭއްޓޭތޯ ނޫނިޔާމު އެ ޑިކްލައިން ވެގެން ދިޔަ ދިޔުން މި ހިފެހެއްޓިގެން އެ ޕަސެންޓޭޖް ދަށްކުރެވޭތޯ. އެގޮތުން ހަމަ އަޅުގަނޑުމެން މިހާރު އުފާވޭ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން ރާއްޖެއަށް މިހާރު ރާއްޖޭގެ މުޅި ޖުމްލަކޮށް ޕަސެންޓޭޖެއް ބަލާލާއިރުގަ މިދިޔަ މި މޭ މަހުގަ 8.9%އަށް ދަށްވެއްޖެ. އިނގޭތޯ؟ ހަމަ މިދިޔަ އަހަރުގެ އެ މާޗް، ސޮރީ، މޭ މަހާ އަޅާ ބަލާއިރު. އެހެންވީމަ މި ދަންނަވާލާ ވާހަކަޔަކީ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ފުރަތަމައިނުން މި އިމްޕެކްޓް ކުރި އަދަދު އެންމެންގެ މަސައްކަތުން މިހާރު 17 ވަރަކަށް ޕަސެންޓް މައްޗަށް ޖެހިއްޖެ. އެ ކަރވެއްގަ މިހިން ބަލާކަމަށް ވަންޏާމު މިހިން ޑިކްލައިން ވަމުން އައި ރޭޓު މި 8.9%އަށް ދަށްކުރެވިއްޖެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީ ހަމަ މި މުޅި ދުނިޔޭގަ ވެސް ތަހައްމަލު ކުރަމުން ދާ މި މައްސަލައިގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކޮމިޓީންނާ ސަރުކާރުގެ ހުރިހާ މުއައްސަސާތަކުންނާ ހުރިހާ މިނިސްޓްރީތައް އަދި އިންޑަސްޓްރީއަށް ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވޭ ޓޫރިޒަމް އިންޑަސްޓްރީގަ ތިބި ބޭފުޅުންނާ އެއާލައިން އިންޑަސްޓްރީގަ ތިބި ބޭފުޅުންނާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރި މަސައްކަތުގަ މި ރަނގަޅު އެޗީވްމަންޓްތަކެއް ނޫނިޔާމުން މި އަޅުގަނޑުމެންނަށް ދަށްވަމުން ދިޔަ ޕަސެންޓޭޖް ވަރަށް ބޮޑުތަނުން ދަށްކުރެވިއްޖެ. މީ ވަރަށް ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި ބަލާގަންނަނީ. އެގޮތުން މިހާތަނަށް އައިސް ބެލިއިރުގަ، ބަލާއިރުގަ އަޅުގަނޑުމެން އިޔަރ ޓު ޑޭޓަށް މިދިޔަ އަހަރާ ކޮމްޕެއާ ކުރާ ކަމަށް ވަންޏާމު އެއީ 6.2%ގެ އަދިވެސް ދަށުގަ މިހިރީ. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން އަޅުގަނޑު މި ކުރާ މަސައްކަތުން މި ދަށްވެފަ ހުރި ޕަސެންޓޭޖް ވެސް އަހަރުގެ ފަހުކޮޅަށް ދާންވާއިރަށް އިރާދަކުރެއްވިއްޔާ ރަނގަޅުވަމުން ދާނެކަން. އެގޮތުން ކުރެވުނު މަސައްކަތްތަކުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކުރީގެ ބައެއް ދުވަސްތަކުގަ އަޅުގަނޑު ދެންނެވިން ސަރުކާރުން ހަމަ ވަރަށް މަސައްކަތް ކުރައްވައިގެން އަޅުގަނޑުމެން އޮސްޓްރޭލިއާ ރޫޓް ފަށަން މަސައްކަތް ކުރަން. މެލްބަންނުން ޑައިރެކްޓް ފްލައިޓް ފެށުމުގެ މަސައްކަތް. އިރާދަކުރެއްވީތީ މިއަދު ހެނދުނު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަތީ މި މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ އެއާކްރާފްޓުގަ ހަމަ ގާތްގަނޑަކަށް 100%، 92% ޕޭލޯޑުގެ އެވަރުގެ ބޮޑު ބޯޓެއް. އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިހާރު އޮސްޓްރޭލިއާއަކީ އިރާދަކުރެއްވިއްޔާ ޓޮޕް 10 ސޯސް މާކެޓުގެ ތެރޭގަ ވެސް ހިމެނޭ ބައެއް. އެހެންވީމަ، އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެކަންތައް ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ދާނެ. ދެން މިހާރު ސަމަ ޝެޑިއުލްއަށް މި ފެށިގެން ދާއިރުގަ މިހާރު ސީޓް ކެޕޭސިޓީ، މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ މަތިންދާ ބޯޓުތައް އޮޕަރޭޓް ކުރާ ރޭޓުތަކަށް، މި އަދަދުތަކަށް ބަލާއިރުގަ، ނަމްބަރ އޮފް ސީޓްސް އިނގޭތޯ. މިދިޔަ އަހަރުގެ މި ސަމަ ޝެޑިއުލްއަށްވުރެ މި އަހަރުގެ 2% އިތުރު ކުރެވިއްޖެ. މިހާރު އެ އެއާލައިންތަކާ އަޅުގަނޑުމެން ގުޅިގެން ކުރެވުނު މަސައްކަތްތަކުން. އެހެންވީމަ، ޕެސެންޖަރުންނަށް އައުމުގެ އޮޕްޝަންސް މިދިޔަ އަހަރަކަށްވުރެން މި އަހަރު އިރާދަކުރެއްވިއްޔާ މި ހާލަތުގަސް ދެން އިރާދަކުރެއްވިއްޔާ ގޯހެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މީގެން ހަމަ ރަނގަޅު ކުރިއެރުންތަކެއް ކުރިއަށް އޮތްތާގަސް ފެންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެއްވައިގެން އަޅުގަނޑުމެން ޖެޓް އޭ-1 ފިއުލް ވެސް މިދިޔަ އަހަރު، މާފު ކުރައްވާތި، މިދިޔަ މޭ މަހުގެ 15 ވަނަ ދުވަހު މި 1.6 ޑޮލަރ ޕަރ ލީޓަރެއް ހުރީ. މިހާރު އަގު 1.9ކުން 1.6ކަށް ދަށްކުރެވިފަ. އެވެސް އެއާލައިން އެޓްރެކްޓް ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން ސަރުކާރުގެ ތެރެއިން ނިންމި ނިންމުންތަކެއް. ދެން އެންމެ ބޮޑު ސުވާލަކަށް ވެދާނެ ކަންނޭނގެ މި ގަލްފްގެ ސަރަހައްދުން އަންނަ ފްލައިޓްތަކުގަ މޭޖަރ ގަލްފް ކެރިއަސްތަކުގަ ކިހިނެއްތޯ މިހާރު މި ވަނީ އިނގޭތޯ. އެގޮތުން އަޅުގަނޑުމެންނަށް މި ފުރަތަމައިނުން ހަނގުރާމަ ފެށިގެން ދިޔައިރުގަ މި ހަފްތާގެ ތެރެއަށް ބަލާކަމަށް ވަންޏާމު 99 ވަރަކަށް ފްލައިޓް ކެންސަލް ވަމުން ދިޔައީ. މިހާރު 70 ކޮންމެސް ވަރަކަށް ބަދަލު ކުރެވުނީމަ ގާތްގަނޑަކަށް އެއީ 22%ގެ ކުރިއެރުމެއް. އަޅުގަނޑު ކުރިއެރުމެކޭ މި ދަންނަވަނީ ކުރިން ހުރި ސްޓޭޖަށް ގެނެވުނު ވާހަކައެއް ނޫން. މި 90 ވަރަކަށް ފްލައިޓް ވީހަކަށް، ހަފްތާއަކަށް ކެންސަލް ވެގެން ދާ ގޮއްސަ އޮތީ ފުރަތަމަ ދެތިން ހަތަރު ހަފްތާގަ. އެކަމަކު މިހާރު ގަލްފުގެ މި މޭޖަ ކެރިއަސްތަކުން ވެސް، މި އެމިރޭޓްސުން އޮޕަރޭޓް ކުރައްވަން ފަށާފި، މި ގަތަރު އެއާވޭސް ކުރައްވަން ފަށާފި. އެގޮތަށް ހުރި މޭޖަ ފަސް އެއާލައިން ވެސް ރާއްޖެ މިހާރު އޮޕަރޭޓް ކުރައްވާ. އިނގޭތޯ؟ އެހެންވީމަ އެއީވެސް އަޅުގަނޑުމެންނަށް މި އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނަށް ފެންނަ ރަނގަޅު މަންޒަރުތަކެއް. ވަރަށް ބޮޑެތި އެކްޓިވް މާކެޓިން މަސައްކަތެއް ވެސް އަޅުގަނޑުމެން ޑެސްޓިނޭޝަން މާކެޓިން ގޮތުގަ ވެސް އެބަ ކުރެވޭ. މި ވިޒިޓް މޯލްޑިވްސްއާ ޓުއަރިޒަމް ސެކްޓަރގެ ހުރިހާ ބޭފުޅުންތައް ގުޅިގެން. މި އަޅުގަނޑުމެންނަށް މިހާރު ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާމުން ކުރިން ވެފަހުރި ބޮޑެތި ބައެއް ޕަސަންޓޭޖް ވެއްޓިފަ ހުރި ހުރުން އިރާދަކުރެއްވިޔާމު ކޮންމެސް ވަރަކަށް މިޓިގޭޓް ކުރެވިގެން މިދިޔައީ. މިވަގުތަށް އަޅުގަނޑު ދަންނަވާލަން އޮތް އަޕްޑޭޓަކީ، މި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ އެބަ ފެނޭ ހަމަ މި މަޑުމަޑުން މި މައްސަލަތަކަށް ހައްލު ހޯދި އަޅުގަނޑުމެން މި ކުރާ އެހެން ޑެސްޓިނޭޝަންތަކުން ވެސް ޓުއަރިސްޓުން އައުމުގެ މަގު ފަހި ކުރެވިގެން މިދަންނަވަނީ ސީދާ މިދިޔަ އަހަރާ އެއް ލެވަލްއަކަށް މި އަހަރު ނިމޭއިރު ގެނެވޭނެކޭ ނޫން. އަޅުގަނޑުމެން ހަމަ ކޮންޒަވެޓިވް ވަރަށް ހިސާބުތަކެއް ވެސް ހަދަމުން މިދަނީ. އެކަމަކު އަޅުގަނޑުމެންގެ މުޅި ކޮމިޓީގެ މައިގަނޑު މަޤްޞަދަކީ ވެސް އެންމެން ގުޅިގެން އެ ޓުއަރިޒަމް އިންޑަސްޓްރީއާ މި އެއާލައިން އިންޑަސްޓްރީއާ މި އެންމެންނާ ގުޅިގެން އަދި ސަރުކާރުން ދެވެން ހުރި ހުރިހާ ލުއިތަކެއް ދީގެން ވެސް ފުރަތަމައިނުން މިއާ މި ޝޮކް ނޫނިޔާމު އެ އިމްޕެކްޓްގެ ޕަސަންޓޭޖް ވީވަރަކަށް ކުޑަކުރުން، މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އެކަންތައް ހަމަ އެކަށީގެންވާ ރަނގަޅު އަދަދަކަށް ދަށްކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިވަގުތު އަޅުގަނޑު މި އަޕްޑޭޓް އަރުވާ ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް އޮތްކަމަށް ވަންޏާމު ކުރިއަށް ދާނަން. ޝުކުރިއްޔާ އިނގޭތޯ ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ މިނިސްޓަރސް. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތު ހުޅުވާލާއިރު އެންމެ ފުރަތަމަ ނުކުތާ، އަހުމަދު ސަދޫފް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސައްދޫ ފިނގަތު ނުކުތާގެ ފަރާތުން. އަޅުގަނޑު އެބަ ހަތަރު ސުވާލު ވަރަށް ކުރުކޮށް ކޮށްލާނަން. ފުރަތަމަ މިއަދު ހެނދުނު ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން އެބަ ފާހަގަކޮށްފަ، ރާއްޖެއަށް މިހާރު މަހެއްގެ މައްޗަށް ތެލަށް އެކަނި 116 މިލިއަން ޑޮލަރު ހަރަދު ކުރާ ކަމަށް. އެއީ ކުރިއާ އަޅާ ބަލާއިރު 110، މި 10 އިންސައްތާގެ އިތުރުވުމެއް ކަމަށް. ދެން ކަމުން މި ހަރަދު ތިބޭފުޅުން މެނޭޖް ކުރަން ސަރުކާރުން ގެންގުޅޭ ވިސްނުމަކީ ކޮބައިތޯ؟ އަދި އޭގެ އަސަރު އާއްމު މީހުންނަށް ބިލުން ފެނިދާނެތޯ؟ އެއީ ފުރަތަމަ ސުވާލު. އާދެ، މި އަޅުގަނޑު ހީވަނީ ދެ މިނިސްޓަރ ހެނދުނު ތި ފާހަގަކުރައްވާފަ އޮންނާނީ ސްޓެޓިސްޓިކްސް ބައްލަވާފަ. ދެން މި އަޅުގަނޑުމެން ކުރިން ވެސް އަޅުގަނޑުމެން ދަންނަވަމުން އައިހެން މި އަޅުގަނޑުމެން އެނަލައިޒް ކޮށްފަ އެކި ސެކްޓަރތަކަށް ކުރާ އަސަރު ބަލާފަ، އޭގެން އެންމެ އޮޕްޓިމަމް ގޮތަކަށް އަޅުގަނޑުމެންނަށް މި ކޮންމެހެން ވެސް ތެލުގެ އަގު ބޮޑުވެގެން މިއުޅެނީކީ އަޅުގަނޑު މި ރާއްޖޭގެ ކޮންޓްރޯލްގަ އޮތްކަމެއް ނޫން. ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން ގެންނައިރު އަގު ބޮޑުވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލައިގެން މި ކުރާ މަސައްކަތަކީ އެ މިޓިގޭޓް ކުރަން މި ކުރާ ކަމަކީ އަޅުގަނޑުމެން އެންމެ މި އެއްކަމަކީ އަގު ހެޔޮކޮށް ލިބޭތޯ މަސައްކަތް ކުރުން. ދެވަނަ ކަމަކަށް ލިބޭ ތެޔޮ މިސާ ފައިސާ ދެއްކުމަށްޓަކާ އެ މިހާރު ބައެއް ފަހަރު ބައެއް ކަހަލަ ހަރަދުތައް މަދުކޮށްފަ ކުޑަކޮށްފަ، އެއަށް ގެންދިޔަކަމަށް ރައްޔިތުންނަށް އާއްމު ދިރިއުޅުމަށް އޭގެން ދަތި ނުވާނެ ގޮތަކަށް އަގުތައް ބެހެއްޓުން އެއީ އަޅުގަނޑުމެން މި ގެންދާ ގޮތަކީ. ދެން މިދިޔަ އަހަރާ ބަލާއިރު މި އަހަރު ގާތްގަނޑަކަށް ތެޔޮ އިމްޕޯޓް ކުރި އަދަދުތައް ވެސް މިހިރީ އިތުރުވެފަ. އެ ގާތްގަނޑަކަށް 18 ޕަސެންޓް. އެއީ އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނެ ތެލަށް ޖެހިދާނެތީވެ ހަނގުރާމަ ފެށިގެން އައިއިރު އަޅުގަނޑުމެން ވަރަށް ތަފާތު ފިޔަވަޅުތައް އެޅި. އޭ ނަތީޖާއަކަށްވެ ﷲ ރަޙްމަތާއެކު އަޅުގަނޑުމެންނަށް މި އެއްވެސް މި ތެޔޮ ނެތިގެން އެއްވެސް މީހަކަށް އެއްވެސް ކަމެއް ނުކުރެވި ނޫނީ ރައްޔިތުންނަށް ދަތިވެފައެއް ނޯންނާނެ. ދެން އެންމެ އެކަށީގެންވާ އަގެއްގަ ޚިދުމަތް ދެވޭތޯ ބަލާފަ އޮންނާނެ. މި 18.7 ޕަސެންޓް ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ އަނެއް މި އަހަރު އިތުރަށް ގެނެވިއްޖައީ ކުރިން ދަންނަވާހެން ސްޕޮޓުން ވެސް އަޅުމެން ނަގާތީ އައިސް އެއްކޮށް. އެހީމަ ދެން މިދަންނަވާހެން އަގުތައް އަޅުމެން ކޮންޓްރޯލްގަ ހުންނަ އަގުތަކެއް އަޅުމެން ކޮންޓްރޯލްގަ ގެންގުޅޭނަން. އެކަމަކު އޭގެ ބިޔޯންޑް ދެޓް އަޅުމެން ހަމަ ބައެއް ސެކްޓާތަކަށް ހުންނާނެ އަނެއް އަގު ތަފާތު ކޮށްފަ. އަދިވެސް އެ ޕޮލިސީ ބަދަލު ކުރާކަށް އަޅުމެން ގަސްތެއް ނުކުރަން. މިވަގުތަށް ފެންނަ ފެނުމުގަ ދެން އަޅުމެން އެންމެންގެ ވެސް ދުޢާއަކީ މި ހަނގުރާމަ އަވަހަށް ނިމުން، ނިމިގެން އާއްމު ހާލަތަކަށް ދިޔުން ދެއްތޯ. އެހެން އެކަމަކު މި އަޅުގަނޑުމެންނަށް މި އިތުރަށް މި ބާޑަން ރައްޔިތުންނަށް ޕާސް ކުރަން މިސާލަކަށް އެންމެ ބޮޑު ޚަރަދެއް މިދަނީ ސަބްސިޑީއަށް. ކަރަންޓު އުފެއްދުމަށާ. އެހެންވީމަ ކަރަންޓު އުފައްދަން މި ކުރާ ޚަރަދު އަސްލުގަ މި ކަރަންޓުގެ އަގު ބޮޑު ކުރުމުގެ ވިސްނުމެއް ސަރުކާރުގެ ނެތް. ސަބްސިޑީގެ ވާހަކަ މި ދެންނެވީމަ މި ސަރުކާރުގެ މިދުވަސްވަރުގެ ދެން އެންމެ މުހިއްމު އެއް މި ކަމަކަށްވެސް ވާނީ، ވިސްނުމަކަށްވެސް ވާނީ ހަރަދުތައް ކުޑަކުރުން. ދެން ސަރުކާރުގެ އެބަ ރީފޯމް އެޖެންޑާ އިއުލާން ކުރައްވާފަ 2024ގަ. އެ ބަޖެޓް ހުށަހެޅިއިރުވެސް އެ ރީފޯމް އެޖެންޑާ އޮތް. މި މިދިޔަ މުއްދަތުގެ ތެރޭގަ ރީފޯމް އެޖެންޑާ ހާސިލް ކުރުމަށް ތިބޭފުޅުންނަށް އަނެއްހެން މަސައްކަތް ކުރެވުނު ތަނެއް އަޅުމެން ނޫސްވެރިންނަކަށް ނުއެއް ފެނޭ. އެހެންވެ މާލީ ރީފޯމްގެ މަސައްކަތް މި ނުފެނި މި ލަސްވަނީ ކީއްވެގެންތޯ؟ އަދި އެ ރީފޯމްގެ އެޖެންޑާތައް ހާސިލް ކުރަން ތިބޭފުޅުން ގެންގުޅުއްވާ ތަސައްވުރުތަކަކީ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އަދި ތެލަށް ގާތްގަނޑަކަށް ކިހާވަރެއްގެ ސަބްސިޑީއެއް މިހާތަނަށް ހޭދަކުރެވިފަ ވޭތޯ؟ އަދި ވަކިން މިހާރު ތެޔޮ އަގުބޮޑުވީމަ އެއްކޮށް. މި މާލީ ސިސްޓަމަށް ހިންގުމުގެ ނިޒާމު ވަރަށް ބޮޑަށް، މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި އަޅުމެން އޮތީ ވަރަށް ބޮޑަށް ރިފޯމް ކޮށްފަ. އޭގެ ނަތީޖާއަކީ އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް ފެނިވަޑައިގަންނަވާނެ މިދިޔަ ދުވަސްތަކުގަ، 2022، 2023 އާއިރުގަ، 2026 ވަނަ އަހަރު ނޫނީ، މިދަނީ 2023 އާ ހިސާބަށް އައިރުގަ އަޅުގަނޑުމެން ބައެއް ބޭފުޅުން ލިބިވާނެ ރަނގަބީލު އަޅަނީއޭ، ދަރަނީގެ ރަނގަބީލު އަޅަނީއޭ، މި ފައިސާ ނުދެއްކޭނެ، އެ ފައިސާ ނުދެއްކޭނެ. އެކަމް މި ދެންނެވިހެން ހަރަދުތައް ވެސް ރެޝަނަލައިޒް ކޮށްފަ، އަދި އޭގެ އިތުރުން އިޤްތިޞާދީ އެޖެންޑާއެއް ގެންގުޅެ އެޔަށް ހަރުދަނާ ބަދަލުތަކެއް ގެނެވުނީމަ އޭގެ ނަތީޖާއަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ދަރަނިތައް ދައްކާ، ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދްމަތްތައް ދުވަހުން ދުވަހަށް ދީ، މިކަންތައް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން ތި ވިދާޅުވާހެން މި ލިޔުއްވައިފިއްޔާ ފެނިވަޑައިގަންނަވާނެހެން އަޅުގަނޑަށް ހީވަނީ، ލިޔުއްވޭނެހެން ހީވަނީ މި ދެންނެވި ކަހަލަ މި ނަތީޖާ އަޅުމެން ހާސިލް ކޮށްފަ އެބަހުއްޓޭ. ރައީސް މުއިއްޒުގެ މިދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރާ ބައި ތެރޭގަ އިޤްތިޞާދީ ހަރުދަނާ ބަދަލުތަކެއް ގެންނަވާ އަދި ރައްޔިތުންނަށް މިއަދު އަޅުގަނޑުމެން މިތަނަށް މި ޕްރެސްއަށް އަންނައިރު، މި ފުރަތަމައިނުން ކުރާ ސުވާލަކީ، މިތާ ބޭރުން ވެސް ނޫސްވެރިން ކުރުއްވާނެ ސުވާލަކީ، ތެޔޮ އަންނާނެހޭ، ތެޔޮ ހުންނާނެހޭ، ތެޔޮ ލިބޭނެހޭ. މިހާރު އެ ސުވާލަށް އަޅުގަނޑުމެން އެ ހަމަ ކޮންމެ ދުވަހު ޖަވާބު ދީ އަޅުގަނޑުމެން ދެންނެވި އާދޭހޭ. ދެން ރައީސް ހަމަ، ރައީސާ ކުރައްވާ އެންމެ ބޮޑު ސުވާލަކީ މިދިޔަ ދެ އަހަރު ބައިތެރޭގަ މި ދަރަނި ދެއްކޭނެތޯ، ދަރަންޏާ ދޭތެރޭ ކިހިނެއްތޯ ވިސްނަވަނީ. ރައީސް އެ ގެންގުޅުއްވި ހަރުދަނާ އުސޫލުތަކާއެކު އެ ރިފޯމާއެކުގަ އިރާދަކުރެއްވިޔާ ދަރަނި މެނޭޖްކޮށްފަ މިހާރު އަޅުގަނޑުމެން އަންނަ ކޮމްފަޓަބަލީ ދެންނެވިދާނެ ސަރުކާރުގެ ދަރަނި ގާތްގަނޑަކަށް މި ކުރިއަށް އޮތް ދެތިން އަހަރަށް ބަލާލާއިރު އަހަރެއްގެ މައްޗަށް ސަރުކާރުގެ ދަރަނި އެކަނި އަހަރެއްގެ މައްޗަށް ވަރަށް ސަސްޓެއިނަބަލް ލެވެލްއެއްގަ އެހެރީ. މިސާލަކަށް މިހާރު ދަރަންޏެއް އަލަށް ނެގި ކަމުގަ ވިޔަސް އެ ދެއްކޭނެ ގޮތެއް ނެތި އެއް ނޫ، އެ ޕްލޭނެއް ކޮށްފަ އަނެއް ދަރަންޏެއް ނެގިޔަސް ނަގާފަ އޮންނާނެ. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑު މި ދެނީ އެ ރިފޯމް ކުރެވިގެންނޭ މި މަސައްކަތް މި ކުރެވުނީ. ދެވަނަ ސުވާލަކަށް ކުރެއްވި އެއީ ދެއްތޯ؟ އަދި އެއް ސުވާލު ކޮށްލާނެ އިނގޭތޯ. މި އެބައިތޯ މިހާރު ދެން ޓޫރިސްޓް އެރައިވަލް ފުދޭވަރަކަށް ދަށްކޮށް ދެއްތޯ ތިބޭފުޅުން މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. މި 2.5 މިލިއަން ފުރަތަމަ ތިބޭފުޅުންގެ މި އަހަރުގެ ޓާގެޓަކީ ޓޫރިސްޓް އެރައިވަލް. އެ ޓާގެޓް މި އެބައިންތޯ ތިބޭފުޅުންގެ ނިއު ނަމްބަރެއް ނޫނީ މިހާރު ކޮބައިތޯ އެސްޓިމޭޓަކީ؟ ތެންކް ޔޫ. މިނިސްޓަރ. އަޅުގަނޑުމެން މިހާރު މި އެބަ އެސެސްމަންޓްތަކެއް ނޫނީ ސްޓަޑީތަކެއް ހަދަމުން ގެންދަނީ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ތިން ސިނާރިއޯއެއް އަޅުގަނޑުމެން މިހާރުވެސް ދެނެގަނެފަ އޮތީ. އެކަމަކު މި އެހާ ރަނގަޅު ސްޓެޓްސް ސިނާރިއޯއަކަށް ނުވެދާނެ މި މިހާ ކުޑަ މުއްދަތެއްގެ ތެރޭގަ މުޅި އެތި ރިވައިސް ކުރުން. އެއީ 2.5އަށް ބަލާގެން، 2.36އަށް ދެއްތޯ ބަޖެޓުވެސް ރޭވިފަ، މި ގައުމުގެ ޓެކްސްގެ ނިޒާމުގެ ބަޖެޓުވެސް އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އަދި ޓައިމް ނަގާނެ، އިނގޭތޯ، ވަގުތު ނަގާނެ، ރިވިޝަނެއް ނަގާފަ އަޅުގަނޑުމެންގެ ރިވައިސް ނަމްބަރސްއަށް ބަދަލުވާން ޖެހިއްޖާމު ބަދަލުވާން ވެސް. މިފަހަރު މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުގެ އެބަހުރޭ ދެއްތޯ މި ބައުންސް ވެގެން އަންނައިރު ޕޮޒިޓިވް ބައިވަރު ކަންތައްތައް ވެސް ވެފަ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ މި މުޅި ރިވިޝަނަކަށް ގޮއްސަ، މި ސަރުކާރުގެ ނިންމުމަށް ވަގުތުކޮޅެއް ނެގުންހެން މީގެ އެންމެ ބުއްދިވެރި ގޮތަކީ. އެގޮތަށް އަޅުގަނޑުމެން ޕްލޭން ކޮށްގެން އަޅުގަނޑުމެން އެތެރޭގަ ވެސް މިހާރު މަޝްވަރާ ކުރެވިފަ އޮތީ އަދި ވަގުތުކޮޅެއް ނަގާފަ މި ރިވިޝަނަކަށް ދާން ޖެހިއްޖާމު ދާނެ. ޝުކުރިއްޔާ. ދެން މި އަޅުގަނޑު ހަމަ އެޑް ކޮށްލާނަން އިނގޭތޯ މި ގަވަނަރ މި މަޝްވަރާ އަރުވާ އިކޮނޮމިސްޓުންނާ އަދި އޭގެ އިތުރުން ފިނޭންސް މިނިސްޓަރ މަޝްވަރާ ދޭ މި އިކޮނޮމިސްޓުންނާ އެއްކޮށް މަސައްކަތްކޮށްގެން މިދިޔަ ދުވަސްތަކުގަ އެބަހުރި މިހާރު އަނެއް މި ފޯކާސްޓްތަކެއް ކުރެވިފަ މީރާގެ ފިގާސްތަކާ އަދި އޭގެ އިތުރުން ޓޫރިޒަމް މިނިސްޓްރީއާ މަޝްވަރާ ކުރެވިގެން ފިގާސްތަކެއް އެއީ ޑައުންވާޑް ރިވިޝަންއެއް އެބައުޅޭ އިކޮނޮމި މިފަހަރުގެ އަނެއް މިއަހަރުގެ އަނެއް މި ގްރޯތް އަޅުގަނޑުމެންގެ ފޯކާސްޓުގަ، އިކޮނޮމިކް ގްރޯތް ފޯކާސްޓުގެ ޑައުންވާޑް ރިވިޝަންއަކަށް އަންނާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ދެން މިހާރު ހުރިހާ އިންޓަރނޭޝަނަލް އަނެއް މިސާލަކަށް އޭޑީބީ ކަހަލަ ތަންތަނުން ވެސް ރިޕޯޓް ނެރެފަ އެބަހުރި ދެއްތޯ. އަދި އެއާއެއްކޮށް އަޅުގަނޑު ހީވަނީ އައިއެމްއެފްގެ އަނެއް ގެ ކޮންސަލްޓޭޝަން ވެސް މިހާރު އެބަ ފެށޭ ކުރިއަށް އޮތް ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ. އޭޑީބީ ޓީމް ވެސް، ވޯލްޑް ބޭންކް ޓީމް ވެސް އަޅުގަނޑު ހީވަނީ ވަރަށް އަވަހަށް މާލެ އެބައާދޭ. އަޅުގަނޑުމެން އެ މަޝްވަރާތައް ކުރާނަން. މިނިސްޓަރ ވިދާޅުވިހެން، މި އަޅުގަނޑުމެން މި ޕްރިއެމްޕްޓިވްކޮށް މި ވަގުތަށް އަޅުގަނޑުމެން ޕަބްލިޝް ކުރާކަށް ގަސްތެއް ނުކުރަން. މި އަޅުގަނޑުމެން ޑައުންވާޑް ރިވިޝަން ހުންނާނެ މި ގޮތަށޭ. އެކަމަކު އެ މަޝްވަރާތަކަށް ފަހުގަ އަޅުގަނޑުމެން މާކަ ލަސްތަކެއް ނުވެ، ފިނޭންސް މިނިސްޓްރީން ވެސް އަނެއް މި ބަޖެޓް ގެ އަޅުގަނޑުމެން ފިއުޗާގަ ބޭނުން ކުރާނެ ޑައުންވާޑް ރިވިޝަން ފިގާސް އަލުން ނެރޭނެ. ދެން އެމްއެމްޓީވީން ފާތްމަތު އަދާ އާދިލް. އޯކޭ. ފަރުދުން އާމިނަތު ޔުމްނާ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މެދުއިރުމަތީގެ ތިބި ދިވެހި ރައްޔިތުންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ސަރުކާރުން ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅަމުން ގެންދަނީ؟ ދެން ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މި ތި ފާހަގަ ކުރެއްވި ވަރަށް މުހިންމު ކަމެއް. އެ ހާރިޖީ ސިޔާސަތުގަ އެންމެ ބޮޑު ޕްރަޔޮރިޓީއެއް މި ދެވިފަ ވަނީ ދިވެހި ރައްޔިތުން އެކި ގައުމުތަކުގަ ތިބޭއިރު، އެމީހުންގެ ހާލު ބަލާ، އެމީހުންނަށް ކުރިމަތިވެދާނެ ދަތިތަކެއް. އެއީ މިހާރު ރޭގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެލަރޓެއް ދިޔަ ޑުބާއީއާ ޔޫއޭއީގެ ތެރޭގަ. އެހެންވީމަ ފަހަރެއްގަ ހަނގުރާމަ ދެއްތޯ، މިސައިލް، ޑްރޯންސް އެޓޭކްތަކެއް. އެހެންވީމަ އެގޮތުން ވީހާ އަވަހަކަށް އަވަހަށް އެމްބަސީ ތުރޫކޮށް ދިވެހި ރައްޔިތުންގެ ލިސްޓެއް އޮންނާނެ. ދެން އެ ލިސްޓުގެ އިތުރުން ވެސް އެ އެކި އެކި އާއިލާތަކާ އެހެން ގުޅި މި އެ ސްޓޭޓަސް ބެލޭ. ދެން އިރާދަކުރެއްވިޔާ ދެން އެއްވެސް ކަހަލަ ކަމެއް ދިމައެއް ނުވޭ އެއްޔަކު. އެގޮތަށް ކޮންމެ މި އިންޓަރނޭޝަނަލް ޑިވެލޮޕްމަންޓްސް ހިނގަމުން ދާއިރު އަދި އެގޮތަށް މި ވަކި ގައުމަކަށް އެހެން ހަމަލާއެއް ދޭ އިރު، އަޅުގަނޑުމެން އެ ހިސާބުގަނޑުގެ އެ ގައުމެއްގަ ތިބި ދިވެހި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ސްޓޭޓަސް އަޕްޑޭޓެއް، އެ ކޮންސިއުލަރ ސަރވިސްގެ ގޮތުގަ މި ހާރިޖިއްޔާއިން ކުރާ މަސައްކަތްތަކެއް. ދެން އޭގެ އެއްވެސް ގޮތަކަށް ލީގަލް ޑޮކިއުމެންޓޭޝަން ނުވަތަ މި ވަގުތީ ގޮތުން ޓްރެވަލް ޑޮކިއުމެންޓެއް އިޝޫ ކުރަން ވެއްޖެ ހަމަ އިމިގްރޭޝަން ތްރޫކޮށް އިޝޫ ކުރަނީ އެ ނަމްބަރ ރެފަރެންސް ދެއްވީމަ. ދެން ލަންކާޔާ މެލޭޝިޔާގަ ވެއްޖެ އަޅުގަނޑުމެންނަށް މިހާރު އެ ސެޓަޕް އެރޭންޖްމަންޓްސް ހެދިފަ ހުރީމަ އިމިގްރޭޝަންއާ އެކީގަ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭ. ދެން އޭގެ އިތުރުން ވެސް ބައެއް ސައިކޮލޮޖިކަލީ އޯ އަދަވައިސް ހަމަ ވޯ ސިޓުއޭޝަނަށް ދާއިރު ބައެއް ދިވެހި ރައްޔިތުންނަށް އެހެން ދިމާވަނީ ކައުންސިލިން ދިނުމަށް ވެސް. އެހެން ދިވެހި ސަރުކާރުގަ ހުރި ކަމާބެހޭ ވުޒާރާ މެދުވެރިކޮށް އަދި މިޝަންގެ ފަރާތުން ވެސް އެފަދަ ހިދުމަތްތަކަކަށް ވާހަކަ ދެކެވި. ދެން އަޅުގަނޑުމެންގެ އެމްބަސީއެއް ހުރި ޕޯސްޓް އެ ސިޓީގަ ނެތިއްޔާ އެ ސިޓީއަކަށް މި އެމްބަސީގެ އޮފިޝަލްސް ފޮނުވައިގެން އެ ހިދުމަތެއް ދެވޭތޯ. ދެން އެގޮތަށް ދެވެން ނެތިއްޔާ ބައިލެޓްރަލް ޕާޓްނަރއާއެކީގަ އެ ގައުމެއް މިސާލަކަށް އިނގިރޭސިވިލާތުގަ ވަކި ސިޓީއެއްގަ ވެއްޖެއްޔާ އިނގިރޭސި ސަރުކާރުގެ އެހީއާއެކީގަ އެކަމެއް ކުރާނީ. މިހާރު މި މެދުއިރުމަތީގެ ގައުމެއް ވެއްޖެއްޔާ އެ ގައުމަކަށް އަޅުގަނޑުމެން އެންމެ ގާތް ގުޅުމެއް އޮންނަ ގައުމެއް މެދުވެރިކޮށް އެ ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑުމެން ހިދުމަތްތަކެއް ރައްދު ކުރާނީ. ދެން ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ އެންމެ ކްލޯޒް ބައިލެޓްރަލް ޕާޓްނަރސް ވެއްޖެއްޔާ ހަމަ އެގޮތަށް ރިލައި ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ލަންކާ ވެއްޖެއްޔާ، އިންޑިއާ ވެއްޖެއްޔާ އެގޮތަށް އެ ބޭފުޅުންގެ ހެލްޕަށް ބޭސްކޮށް ގޮތަށް. އަކީ މެދުއިރުމަތީގެ ހަނގުރާމައާ ގުޅިގެން ފަތުރުވެރިން އަންނަ އައުން މަދުވެފައިވާކަން ތަފާސް ހިސާބުތަކުން އެބަ ދައްކާ. މިކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ބޮޑު އަސަރެއް ކުރާނެ ކަމަކަށް ވާއިރު، ދެން މިވަނީ އެފްރިކާގެ އެއާލައިނެއް ރާއްޖެއަށް މި ގެނައުމަށް މަސައްކަތްތަކެއް ކުރަމުންދާކަން ވިދާޅުވެފަ. ދެން އެފްރިކާ ފިޔަވާ ދެން އެހެން ކޮން ސަރަހައްދުތަކުންތޯ ފަތުރުވެރިން ގެނައުމުގެ މަސައްކަތް ކުރިއަށްދާނީ؟ ޝުކުރިއްޔާ. އާދެ، މި ޝުކުރިއްޔާ. މި އެފްރިކާގެ އިތިއޯޕިއަން އެއާލައިންސް އިނގޭތޯ. މިހާރު މިކަން މި އޮންނަ ގޮތަކީ ހަމަ ޓަސްލާފަ މި ސުވިޗެއް ޖައްސާހެން އޮން އޮފް ކޮށްނެއް ކުރެވޭ ކަމެއް ނޫން މީކީ. އިނގޭތޯ؟ މި ކޮސްމޯޕޮލިޓަން ސިޓީއަކުން އެއް ގައުމުން އަނެއް ގައުމަށް ޕެސެންޖަރުން ދާ ކަމަށް ވަންޏާމުން މި އަހަރެއްހާ ކުރިން މި ޕްލޭން ހެދޭ. އޭގެ ތެރޭގަ ދާ ހިނގާ ޕްރޮސެސްއެއް އެ މާކެޓިންނާ، ޑެސްޓިނޭޝަން މާކެޓު ކުރުމާ، ޕެސެންޖަރުން ހޯދުމާ، މި ހުރިހާ ކަންތައްތަކެއް. އެ ހުރިހާ ޕްރޮސެސް ދާއިރުގަ އަޅުގަނޑުމެން ކުރީ ދުވަހު ދެންނެވީ އިތިއޯޕިއަން އެއާލައިންސް، މި އިތިއޯޕިއާގެ އެއާ ސަރވިސަސް އެގްރީމަންޓުގެ މަސައްކަތް. އިރާދަކުރެއްވިއްޔާމުން މި ބައިލެޓްރަލް ގުޅުންތަކުގެ މިކަންތައްތަކަށް ވަގުތު ނަގާ ދެއްތޯ މިނިސްޓަރ. އެހެންވީމަ މި އެކަމަކު މިހާރު ޑްރާފްޓް ނިމި، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދެން މާ ގިނަ ދުވަސްތަކެއް ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ މިއަންނަ ވިންޓަ ޝެޑިއުލްއަށް ކަންނޭނގެ އެބޭފުޅުންގެ މިހާރު ޕްލޭންތައް މި ހުރީ. އެއީ އެބޭފުޅުން ވެސް ހަމަ މި މާކެޓު ކުރައްވައިގެން ރާއްޖޭގަ ނޫނިޔާމުން އަޅުގަނޑުމެންނާ މިކޮޅުން ގުޅޭ އޭޖެންސީތަކާ ވެސް މާކެޓު ކޮށްގެން މިކަންތައްތައް ކުރެވެން އަންނަނީ. އެއަށް ވަގުތު ނަގާނެ. އެކަމަކު އެކަންތައްތައް އެބަ ކުރިއަށް ގެންދޭ. ދެން އިތުރު ކޮން މާކެޓްތަކެއްތޯ ދެއްތޯ؟ މި އަޅުގަނޑުމެންނަށް މި އިތުރު މާކެޓެއް މިއަދުވެސް ފެނިގެން އެދިޔަ. އިނގޭތޯ؟ ޑައިރެކްޓް ފްލައިޓްސް މެލްބަން، މުޅިން އާ ވާހަކައެއް ނޫން މި ދެންނެވީކީ. އެކަމަކު ޑައިރެކްޓް ލިންކް އެޅިގެން އެދިޔައީ. އެވެސް ކުރިއެރުމެކޭ. ދެން މި އަޅުގަނޑުމެންނަށް މިހާރު މި ވަރަށް ގިނަ އޭޝިޔާގެ ބައްރުގެ މި ސިޓީތަކުން ސިންގަޕޫރަށް ނޫނިޔާމުން މި މެލޭޝިޔާއަށް އައިސް އެ ފީޑު ކުރަނީ ރާއްޖެއަށް. އޭގެ މި ކެޕޭސިޓީ މައްޗަށް ޖެއްސިފަ އެހެރީ. އެހެންވީމަ ތަފާތު ސިޓީތަކުން އެބަ އާދޭ. އިނގޭތޯ؟ އެ މެދުއިރުމަތީގަ މިހާ ބޮޑު ޑިކްލައިނެއް އައިރުވެސް ދެންމެ އަޅުގަނޑު ނަމްބަސް މީގެ ކުރީގަ މި ބްރީފިންގަ ދެންނެވިން. އެހެންވެ، އެހާ ސިގްނިފިކަންޓް ބަދަލެއް ނައިސް ނޫނީ ޑިކްލައިނަކަށް ނުގޮސް މިހާ މި ހިފޭއްޓެނީ އެހެން ސިޓީތަކުން އާ މަންޒިލްތަކުން މި އަންނާތީ. ދެން މިކަމަކީ އަޅުގަނޑުމެންނަށް އެކަނި ކުރިމަތިވެގެން އުޅޭ ކަމެއް ނޫން ދެއްތޯ. މީ ދެން ހަމަ މުޅި ދުނިޔޭގެ ކުރިމަތިވެގެން އުޅޭ، މުޅި ދުނިޔެއިން އޮތް ޗެލެންޖެއް. އަޅުގަނޑުވެސް މި މަސައްކަތް ކުރަނީ ހަމަ މި ވީހާވެސް ވަރަކަށް ކުޑަކުރެވިގެން މިޓިގޭޓް ކުރެވޭތޯ ދިމާވެފައި މައްސަލަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ގޮތަށް މި އެހެން ދޭދޭ ގައުމުތަކުގެ އެއާ ސަރވިސަސް އެގްރިމަންޓްތައް މި ހާރިޖިއްޔާއިން ދެއްތޯ، އެއާލައިން ދެން މި މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަންގެ ފަރާތުން އެ ކޯޑްސްއާ ކޮންޓްރެކްޓްސްއާ ދެން އެ އިންނަ ނިގޯޝިއޭޝަންތަކަކަށް މި ހާރިޖިއްޔާއިން ވެސް އެއްބާރުލުން ދީ، އެ ދެ ގައުމުގަ އޮންނަ ގާތް ގުޅުމަށް ބިނާކޮށްފަ އެފަދަ އެގްރިމަންޓްތަކެއް ސޮއި ކުރެވެނީ. ދެން އެހެންވީމަ އެފްރިކާ ރީޖަނުން އެ ކަނެކްޓިވިޓީ ދެއްތޯ އެސްޓެބްލިޝް، މިނިސްޓަރ އެ ފާހަގަކުރެއްވި ގޮތަށް އެގޮތަށް އެސްޓެބްލިޝް ވީމަ، އަނެއް އަޅުގަނޑުމެންނާ އިތިއޯޕިއާއާ އޮތް ގާތް ގުޅުމެއް އޮންނާނެ. އޭގެ މަގުތަކެއް ހުޅުވޭ، ޓްރޭޑް ރޫޓްސްތަކެއް ހުޅުވޭ، މީހުން ދަތުރުފަތުރު ކުރުމަށް ދިވެހި ރައްޔިތުން ވެސް އަދި ޓޫރިސްޓް އެރައިވަލްސް އެފްރިކަން ރީޖަނުން. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެންނަށް ކަލްޗަރަލް، އާޓިސްޓިކް އެ ހުރިހާ ފުޑް ސެކިއުރިޓީ، މި ފިޝަރީޒް މިނިސްޓަރ ވިދާޅުވާނެ ކަންނޭނގެ ފުޑް އަޅުގަނޑުމެންނަށް އަގުހެޔޮކޮށް ނުވަތަ އެހެން ބޭނުންވާ ސަޕްލައިސް ގެނައުމަށް އެ މަގު ފަހިވޭ. ދެން އޮސްޓްރޭލިއާގެ މިއަދު ވަރަށް ރަނގަޅަށް މި ދެންމެ ވަޒީރު، ޓޫރިޒަމާ ބެހޭ ވަޒީރު ވިދާޅުވި ހެން، މި ހާރިޖިއްޔާގެ ގުޅުމަށް ބޭސްކޮށް އޮސްޓްރޭލިއާ ދިވެހިރާއްޖެއާ މިހާރު ވަރަށް ގާތް ގުޅުމެއް މި އޮންނަނީ. އެހެންމަ ވަރަށް މި މައިލްސްޓޯންސްތަކެއް މި ދަނީ ދެއްތޯ. މިއަދު އެ މެލްބަން ޓު މާލެ، މެލްބަން ޓު މޯލްޑިވްސް، M2M މި އެސްޓެބްލިޝް ކުރީމަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ސްޓޫޑެންޓްސް ވަރަށް ގިނަ ޕޮޕިއުލޭޝަނެއް އޮންނާނެ. އެމީހުން ދަތުރުކުރާއިރު އެމީހުންނަށް އެ ހަރަދުތައް ވެސް ކުޑަވާނެ ދެއްތޯ. ދެން ހަމަ އިންފްލޯސް މެލްބަން ނޫނަސް މުޅި އޮސްޓްރޭލިއާ ރީޖަން އޮންނަ، ނިއުޒިލެންޑް އޮންނަ، ޕެސިފިކް އޮންނަ ދަތުރުކުރާ މީހުންނަށް އެ މެލްބަން މި ފްލައިޓުގަ އައުމަށް ފަސޭހަވާނެ. ދެން އެ މިހާރު ބައިނަލްއަޤްވާމީ ގޮތުން ވެސް މި ހަނގުރާމައެއް ހިނގަމުން ދާއިރު މީހުންގެ ބިހޭވިއާ، ކެރެކްޓަރ، ވަޒީރު ވިދާޅުވިހެން ތަފާތު ގޮތްގޮތަކަށް އަންނާނެ ދެއްތޯ. އެއްބަޔަކު they want to have peace and also maybe psychologically they want to travel to a peaceful paradise. އެހެން ވެއްޖެ އެމީހުން ދަތުރު ކުރާނެ، އަނެއްބަޔަކު ސޭވިންގ އުޅޭނީ ދެއްތޯ. އެހެންވީމަ ޓޫރިސްޓް އެރައިވަލްސް and also flow will be fluctuating. އެ އަންނާނީ ހަމަ ޑިޕެންޑިން އޮން މާކެޓް ދެއްތޯ. ދެން ހާރިޖިއްޔާ ގުޅުމަށް ބޭސްކޮށްފަ އެންމެ ބޮޑު އިމްޕެކްޓެއް އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލާނެ އެ ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ. ޓޫރިޒަމް މިނިސްޓްރީން އެ ކުރެއްވި މަސައްކަތުން އޭގެ ތެރޭގަ އަދި އަނެއް މި އަޅުގަނޑުމެންގެ ސަފީރު، ދިވެހި ރާއްޖޭގެ ފަރާތުން އޮސްޓްރޭލިއާ ކަނޑައަޅާފަ ހުންނަ ސަފީރު މުހައްމަދު ލުއޭޒް އަދި އޮސްޓްރޭލިއާގެ ސަރުކާރުން ދިވެހިރާއްޖެ ކަނޑައަޅާފަ ރާއްޖޭގަ ހުންނަވާ ސަފީރު ޑޭވިޑް ޖެސަޕް އޭނަގެ މަސައްކަތްޕުޅާ މި އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުން އަދި އޭގެ އިތުރުން ވެސް ދެ ގައުމުގެ ދެމެދުގަ އޮތް ޑިޕްލޮމެޓިކް ގުޅުން އަދި މާ ބޮޑަށް އެހެން ޕްލެޓްފޯމަކަށް ގެންދެވޭ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެކެވެނީ. މި ހަނގުރާމައިގެ ތެރޭގަ މިފަދަ މި އެރޭންޖްމަންޓެއް ހެދިގެން އެހެން މި ޕްލެޓްފޯމަކަށް ދެވުމަކީ އަޅުގަނޑުމެންގެ ދެ ގައުމުގެ ރިލޭޝަންސް، ޑިޕްލޮމެޓިކް ރިލޭޝަންސް އަދި ޕީޕަލް ޓު ޕީޕަލް، އާންމު ރައްޔިތުންނާ ރައްޔިތުންނާ ގުޅުމަށް، ވިޔަފާރި ކުރިއެރުމަށް އަދި ފިޝަރީޒް ފުޑް ސެކިއުރިޓީ އަޅުގަނޑުމެންނަށް ފުޅާވެގެން ދިއުމަށް. އަދި އެހެން ނޫނަސް، އަނެއް އަޅުގަނޑުމެންގެ މި ވަރަށް ގިނަ ރައްޔިތުންނަށް ބޭނުންވާ ތަކެތި ހޯދުމަށް، އޮސްޓްރޭލިއާގެ އެ ޕްރޮޑަކްޓްސްތައް ހޯދުމަށް އެވެސް ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އެހެންވެ، ޑިޕްލޮމެޓިކަލީ ބުނާނަމަ އަޅުގަނޑުމެންނަށް އެއީ ވަރަށް ބޮޑު އެސެޓެކޭ. އިނގޭތޯ؟ ތެންކް ޔޫ. މި ދެންމެ ކުރެއްވި ސުވާލާ ސީދާ ގުޅުން ނެތަސް އަޅުގަނޑު ވާހަކައެއް ދަންނަވާލާނެ. އިނގޭތޯ؟ މިއަދު މީ ހަމަ މިކަންތައް އިހުސާސްކޮށްލަން ރަނގަޅު ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ ހިތަށް އަންނާތީ މި ވާހަކަ ދަންނަވާލާނެ. މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ރިޔާސީ ވައުދުފުޅަކާ ގުޅިގެން އަޅުގަނޑުމެން ރާއްޖޭގެ ވައިޑް ބޮޑީ އޮޕަރޭޝަންސް ފެށި. ދެން ވަރަށް ގިނަ ވާހަކަތައް އެކި ނޫސްތަކުގަ ވެސް ތިބޭފުޅުން، ބައެއް ބޭފުޅުން އެކި ގޮތްގޮތަށް ލިޔުއްވަމުން ގެންގޮއްސަ ހުރިތަން އަޅުގަނޑަށް ފެނޭ. މިއަދު އަޅުގަނޑުމެން މި އިހުސާސް ކުރަނީ ކީއްވެގެންކަން އޭރު ރައީސް އެގޮތަށް ވިސްނާވަޑައިގަންނަވައިގެން ރިޔާސީ މި ވައުދުފުޅެއްގެ ގޮތުގަ ގެންނެވި. ގައުމަށް ދިމާވާ ބޮޑެތި ކަންތައްތަކެއް އެބަ އާދެ، އެކި އިރުގެ އެކި ގޮތަށް. ކޮވިޑާއި ދެން މިހާރު މި ހަނގުރާމައިގެ ސަބަބުން ރާއްޖެއަކީ މިހާ ބޮޑު ޓުއަރިޒަމްއަށް ބިނާވެފަ އޮންނަ ގައުމަކަށް ވީއިރު އަޅުގަނޑުމެން ޓުއަރިސްޓް. އެހެންވީމަ، މިއަދު އަޅުގަނޑަށް ގައިމުވެސް އިހުސާސް ކުރެވުނު އެއްޗެއް ހާދަ ބޮޑު ދުރު ވިސްނުމެއްގެ މާތް މަގްސަދެއްގަ ރައީސް ކުރެއްވި މަސައްކަތެކޭ މީ. އިނގޭތޯ؟ މި ވައިޑް ބޮޑީ އޮޕަރޭޝަންސް އެއީ ރާއްޖޭގެ ތާރީހުގަ ވެސް އެންމެ ލޯންގަސްޓް ނޮން ސްޓޮޕް ރޫޓް ކަންނޭނގެ، ގާތްގަނޑަކަށް 12 ގަޑިއިރު. ދެން ދުނިޔޭގެ ނިސްބަތުގަ ވެސް މީ ހަމަ ލޯންގް ރޭންޖް ޑެސްޓިނޭޝަނެއް މީ މެލްބަންނުން ރާއްޖެއަށް. އެ ގާތްގަނޑަކަށް 12 ގަޑިއިރުގެ ފްލައިން ޓައިމް އިނގޭތޯ އޮން އެއާ. އެހެންވީމަ މި އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ބައެއް ލީޑަރުން އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރަނީ ރައީސް މުއިއްޒުގެ މި ނިންމެވުމުގެ ފައިދާ މިއަދު ފާހަގަކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް އުފާވެރި މަންޒަރެއްގެ ގޮތުގަ ހަމަ ގައިމުވެސް ފެނިގެން ދާނެ. އެއީ މިއަދު ބޭނުންވޭ އަޅުގަނޑުމެން އަމިއްލައަށް ނިންމައިގެން ރާއްޖޭގެ ޓުއަރިޒަމްއަށް މިވާ ކަންތައްތައް މިޓިގޭޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލައަށް މަސައްކަތްކުރުމުގެ ގާބިލްކަން އިތުރުކުރަން. އެގޮތުން ފެށިފައި މަސައްކަތެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސަރުކާރުން، ރައީސްގެ ނިންމެވުމަކީ ވެސް ހަމަ މި އޮޕަރޭޝަންސް ބޮޑުކޮށް، މި އަދި އެއާލައިން ސީދާ އެހާ ފައިދާތަކެއް ނުވިކަމުގަ ވިޔަސް މީގެ އިކޮނޮމިކް ކޮންޓްރިބިއުޝަން ގައުމުގެ ހައްގުގަ އިކޮނޮމީ ސަސްޓެއިން ކުރުމަށްޓަކާ ކުރެވިފައި މަސައްކަތެއް. މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މި އެ ވާހަކަ ހަނދާނަށް އައިމަ ހިތަށް އެރީ ތި ހުރިހާ ބޭފުޅުންނަސް ދަންނަވާލާނަމޭ. މި އޭރު ދެކެވިފަ ހުރި ބައެއް ވާހަކަޔާ މި ހާލަތު ބިނާވީމަ އޭގަ ހުރި މުހިއްމުކަން އަޅުގަނޑަށް އިހުސާސް ކުރެވުނީމަ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އަން މި އަޅުގަނޑުމެން ބަލާނަން އަން މި ދެން އަދި އެބަ ތިއްބެވި ތިން ބޭފުޅުން. އެހެންވީމަ 3 ޖަހާ އެހާ ކައިރިއަށް ނިންމާލެވޭތޯ. ގާފް އޮންލައިން ޖަޒްލާ މުޙައްމަދު މޫސާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ސުވާލަކީ، ފަތުރުވެރިކަމަށް ހަނގުރާމައިގެ ސަބަބުން ލޮޅުންތަކެއް އަރާފަ މި ދަނޑިވަޅުގަ ރާއްޖޭގެ ފަތުރުވެރިކަމަށް މިކަމުގެ ސަބަބުން އެ ލޮޅުންތަކެއް އެއްކޮށް އަރައިގަންނަ ކަމަށް ބެލެވެނީ ކިހާ ތާކުތޯ؟ އަދި ގެއްލުން ކުޑަކުރުމަށްޓަކައި ސަރުކާރުން ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލެއް ދެވިދާނެތޯ؟ ޝުކުރިއްޔާ. މިނިސްޓަރ. މި 3 މިލިއަން ޑޮލަރުގެ ސުވާލެއް ތި ކުރެއްވީ އިނގޭތޯ. މި ސީދާ ތިޔަން ހަމަ އެއްޗެއް ދަންނަވަން ވަރަށް އުނދަގޫވާނެ. އެ ހާލަތު އެއްދުވަހުން އަނެއް ދުވަހަށް ބަދަލުވަމުން އެދަނީ. މި މުޅި މެދުއިރުމަތީގެ އެއާ ސްޕޭސް އެކި ގަޑިތަކުގަ ބަންދު ކުރަމުން އެގެންދަނީ. ދެން މިކަހަލަ މި ހުއްޓުމެއް އައިމަ ރިކަވަރީ ޓައިމެއް ވެސް އެބަ އާދޭ ދެއްތޯ. މި ޕެސެންޖަރުންގެ ކޮންފިޑެންސް ވެސް އަންނަން ޖެހޭ، ބިރުވެރިކަން ވެސް ފިލަން ޖެހޭ. އަދި މި ހަނގުރާމަ މިހާތަނަށް ލިބުނު ގެއްލުމުން މި ޖެޓް A1 ފިއުލްއާ އަދި ފިއުލް ސަޕްލައި މިއޮތީ ވަރަށް ބޮޑަށް މި ޝޯޓު ވެފަ ދެއްތޯ. މިހާރު ރިޒާވްއާ އެކަހަލަ ގޮތްގޮތަށް މި ސަސްޓެއިން ކުރަމުން. އެހެންވެ، މި ގެއްލުން ރިކަވަރ ކުރެވޭނީ އަޅުގަނޑުމެންގެ އެކަންޏެއް ނޫން، ދުނިޔޭގެ އޮތް ނިޒާމުގެ ނޯމަލައިޒް ވެގެން ނޯމަލް އޮޕަރޭޝަންސްއަކަށް ނޫނިޔާމުން އަޅުގަނޑުމެން މި ހަނގުރާމައިގެ ކުރިން ހުރި ހާލަތަށް ހުރިހާ ކަންތައްތަކެއް ބަދަލުވެގެން. އެހެންވީމަ އަޅުގަނޑު ދެންނެވީ ހަމަ މިލިއަން ޑޮލަރުގެ ސުވާލެކޭ ތި ކުރެއްވީ. އެކަމަކު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހާލަތު ކުރިން އޮތް ހާލަތު ނޫނީ އިތުރު ރަނގަޅު ހާލަތަކަށް ދެވޭތޯ އިނގޭތޯ. އެއީ އަޅުގަނޑު މިވަގުތު ދަންނަވަން އޮތް ވާހަކައެއް. ޝުކުރިއްޔާ ޝައިހާން. އަޅުގަނޑުގެވެސް އެބައޮތް މި ތިން ސުވާލެއް. ދެން ފުރަތަމަ މި ދެންމެ ސަދޫފް ކުރި ސުވާލާ ގުޅިގެން މިނިސްޓަރު ދެއްވި ޖަވާބުން މި ކުޑަ ކަމެއް ސާފުކޮށްލަން ބޭނުންވާތީ. މިނިސްޓަރު ދެންމެ ވިދާޅުވެއްޖެ މި ސަރުކާރުގެ އިޤްތިޞާދީ ރިފޯމް އެޖެންޑާގެ މަސައްކަތް އަދިވެސް ކުރިއަށް ދާކަމަށް. އެހެންނަމަވެސް މިދިޔަ އޭޕްރީލް މަހުގެ ތެރޭގަ މި އައިކޮމްގަ އޮތް އަޑުއެހުމުގަ ރައީސް އޮފީހުން އެބަވޭ އެއްބަސްވެފަ މި ސަރުކާރުގެ އިޤްތިޞާދީ އިޞްލާޙީ އެޖެންޑާގެ މަސައްކަތްތައް 2024 ވަނަ އަހަރުން ފެށިގެން މި ހުއްޓިފައިވާ ކަމަށް. މި ރައީސް އޮފީހުން އަމިއްލައަށް އެއްބަސްވެފަ އެބަވޭ. އެހެންމަ މިކަން ކޮންމެސް ވަރަކަށް ސާފުކޮށްލަދެވިދާނެތޯ؟ މި އަޅުގަނޑުމެން އިޤްތިޞާދީ އެޖެންޑާގެ ރިފޯމްގެ ތެރެއަށް ކޮށްފަ ހުންނާނެ ވަރަށް ގިނަ މަސައްކަތްތައް. މިސާލަކަށް ބައެއް ކުންފުނިތައް މާޖް ކުރުމާ، ކުންފުނިތަކުގަ ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމާ، އަދި އޭގެ އިތުރުން ވެސް ހުންނާނެ އިނގޭތޯ ހަމަ އަނެއް މި ޕްރޮޖެކްޓްތައް ރެޝަނަލައިޒް ކުރުމުން ފެށިގެން ގޮސް އެގޮތަށް ކޮށްފަ ހުންނާނެ ވަރަށް ގިނަ ކަންތައްތައް. ދެން ތި ވިދާޅުވާ މި ވާހަކައެއް އަޅުގަނޑަކަށް މާ ވެދާނެ ފަހަރެއްގަ ވަރަށް ސްޕެސިފިކް ސުވާލަކަށް މި ރައީސް އޮފީހުން ދެއްވި ޖަވާބެއް ކަމެއް ކަމަށް. ޖެނެރަލީ މި ރިފޯމް އޭގެ ޒާތުގައި އަބަދުވެސް ކުރަމުން ދާނެ އެއްޗެއް ދެއްތޯ. ކޮންމެ ދުވަހަކުވެސް އެ އިމްޕްރޫވް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަމަކީ އެ ރިފޯމް. އެކަމަށް އަޅުގަނޑު މި ދެންނެވި ސުވާލަށް ދެންނެވި ޖަވާބަކީ، ރިފޯމް ނުކުރެވުންނަމަ، ރާއްޖެ އިޤްތިޞާދީ ހާލަތު މިއަދު ހުންނާނެ އަޅުގަނޑުމެން ބަނގުރޫޓު ވެގެން ދާނެ ކަމަށް ހުރިހާ އެންމެން ބުނަމުން ނޫންހޭ. އަދި އެ ރިފޯމް ކޮށްގެން ރަނގަޅަށް ކަންތައްތައް ކުރެވުނީމައޭ، އަޅުގަނޑުމެންނަށް މިއަދު ހާސިލް ކުރެވުނު، ރައީސް މުއިއްޒު މި ހާސިލް ކުރެއްވި އިޤްތިޞާދީ މި ކާމިޔާބީތައް މި ހާސިލް ކުރެއްވި. އެއީ އަޅުގަނޑު ދެންނެވި ވާހަކައެއް. މި އަޅުގަނޑުގެ ދެވަނަ ސުވާލު، މި ފޮރިން މިނިސްޓަރ މި މަގާމާ ހަވާލުވެވަޑައިގެންފަ އަލަށް ބައްދަލުވީމަ، ކޮންމެވެސް މި ސުވާލު ކޮށްލާނަމޭ ހިތަށް އެރީ. މީގެ ކުރިން އަޅުމެންނަށް މި ސޯޝަލް މީޑިއާއިން ފާހަގަވެގެން ދިޔަ މި ކަމަނާގެ ބައެއް ސޯޝަލް މީޑިއާ އެކައުންޓްތަކުގަ މި ނަމުގެ ކުރިއަށް މި ޑޮކްޓަރު ޖައްސަވާފަ އޮންނަތަން. އެހެން ނަމަވެސް، މި ފޮރިން މިނިސްޓަރ ކަމަށް ހަވާލުވެވަޑައިގެންނެވި ފަހުން މި ޑޮކްޓަރު އެ ނަން ފޮހެލާފަ ވަނީ. ދެން މީގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ، މި ކުރިން މަގާމުގަ ހުންނެވިއިރުވެސް މި ދައުލަތުގެ ބައެއް ލިޔުންތަކުގަވެސް އެބަހުރި އެގޮތަށް ފާހަގަކޮށްފަ، ޑޮކްޓަރު ބޭނުންކޮށްފަ. އެހެން ނަމަވެސް، މި ފޮރިން މިނިސްޓަރ ކަމަށް ހަވާލުވެވަޑައިގެންނެވި ފަހުން މި ދައުލަތުގެ އެއްވެސް ރަސްމީ ލިޔުންތަކަކުން އަޅުމެންނަކަށް މި ކަމެއް ނުފެނޭ. މި ކިހިނެއްވެގެން، މި ކީއްވެގެންތޯ އެ ކުރިން ނަމެއް ޑޮކްޓަރު ފަހުން މި ފޮހެލަން ޖެހުނީ؟ ނުވަތަ ކަމަނާ ޕީ ޕީއެޗްޑީއެއް ހާސިލް ކުރައްވާފަ ވޭތޯ ނުވަތަ ނޫންތޯ؟ އާދެ، ޝުކުރިއްޔާ. މި ފޯރަމަކީ ދިވެހިރާއްޖޭގެ މި ވަރަށް ހައްސާސް ވަގުތެއްގަ މެދުއިރުމަތީގެ ހިނގަމުންދާ ހަނގުރާމައިން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް، ހާއްސަކޮށް އެމީހުންގެ ރައްޔިތުންގެ، އެމީހުންނަށް ގެޔަށް އަސަރު ކުރާނެ، އެމީހުންގެ ކާބޯތަކެއްޗަށް، އެމީހުން ބޭނުންވާ ފިއުލްސްއަށް، އެމީހުން ބޭނުންވާ ވޯޓަށް، އެކަމާ ބެހޭ ފޯރަމެއް. އެހެންވީމަ މީކީ އަދި އަޅުގަނޑު ކުރާ މަސައްކަތަކަށް ސުވާލެއްވެސް ނޫން. އަޅުގަނޑާ ބެހޭ ނުވަތަ އަޅުގަނޑުގެ ކޮލިފިކޭޝަންއާ ބެހޭ ސުވާލެއް. އެހެންވެ އެހާ ރެލެވަންޓެއް ނޫން އިނގޭތޯ މި ސުވާލެއް މި ފޯރަމްގެ. އެހެންނަމަވެސް ދަންނަވާނީ ބައިނަލްއަޤްވާމީ ގޮތުން ގަބޫލުކުރާ ކޮލިފިކޭޝަނެއް ވެއްޖެއްޔާ އެ ކޮލިފިކޭޝަން ފާހަގަކުރެވިފައިދާނެ. އެހެން އަޅުގަނޑަށް ހާސިލް ކުރެވިފަ ހުރި ތައުލީމަކީ އަޅުގަނޑު އަތުން ގެއްލޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑަކީ ދިވެހިރާއްޖޭގެ ހާރިޖީ ވުޒާރާގަ 16 އަހަރުއްސުރެ އިންގްލިޝް ސެކްރެޓަރީއަކުން ފެށިގެން މަސައްކަތް ކުރަމުން އައިސްގެން މިއަދު ވަޒީރެއްގެ މަގާމުގަ އަދި އަޅުގަނޑަކީ ޑިޕްލޮމެޓިކަލީ ފޮރިން މި މިނިސްޓްރީގެ ދާއިރާގަ 25 އަހަރު އުޅެފަ، ސަރުކާރުގެ ވަޒީރެއްގެ ގޮތުގަ ކުރީގަ ހެލްތް މިނިސްޓަރ އެންމެ ހައްސާސް ވަގުތެއްގަ ހެލްތް ސިއްހީ ދާއިރާގަ ވަޒީރުކަމުގަ އަދާކޮށްފަ، ވަރަށް ގިނަ ރިފޯމްތަކެއް އިރާދަކުރެއްވިއްޔާ ގެނައިފަ، އަދި މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ މަގާމު އަދާކޮށްފަ، އެހެންވީމަ އެ ދާއިރާގަވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑު ޒުވާނުންނާ އަދި މި ކުޅުންތެރިންނަށް ގާނޫނުތަކާ އެއްޗެހި ތަންފީޒު ކޮށްފަވާ، ސިއްހީ ދާއިރާގަވެސް ގާނޫނު ތަންފީޒު ކޮށްފަވާ، އަދި އެކަމަށް މި ބައްލަވާލައްވައިފިއްޔާ ކާމިޔާބުތަކެއްވެސް ދިވެހި ރައްޔިތުންނަށް ފޯރާފަ ހުރި ކަންތައްތަކެއްވެސް ބެލެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް މި ކުރެވޭ މަސައްކަތުން އަދި އޭގެ އިތުރުން މި ސަރުކާރުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ހަވާލު ކުރެއްވި އިނގިރޭސިވިލާތުގަ ހުންނަ ދިވެހިރާއްޖޭގެ ސަފީރުކަމުގެ މަގާމުގަވެސް އަޅުގަނޑު ހިދުމަތްކޮށް އަދާކޮށްދީފަ، އަޅުގަނޑުގެ ކޮލިފިކޭޝަން، އަޅުގަނޑުގެ ތަޖުރިބާއަށް ބޭސްކޮށް ހުންނާނެ. އެހެންވީމަ އެ އަޅުގަނޑު ފާހަގަކުރާ ގޮތުގަ އެއްވެސް ކަހަލަ ޑައުޓެއް އަޅުގަނޑުގެ ކުރި މަސައްކަތުން އެހެރީ ކާމިޔާބީތައް ފެނިވަޑައިގަންނަވާ. އަދި ދިވެހި ރައްޔިތުންނަސް އެބަ ވަނީ ހިއްސާވެފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެއީ ތިބޭފުޅުންނަށް އެ ލިބޭ ޖަވާބަކީ އެއީއޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި ތިންވަނަ ސުވާލަކީ، މި ދެންމެ މި ޓޫރިޒަމް މިނިސްޓަރވެސް މި ފާހަގަކުރައްވައިފި، މި ޓޫރިޒަމަށް މި އަންނަ ބަދަލުތަކާ މި ކާމިޔާބީތަކެއް ހޯދުމަށް ކުރާ މަސައްކަތްތައް. އަޅުގަނޑު ކޮންމެވެސް ވަރަކަށް ބަލާލިން އެންމެ ފަހު މިނިސްޓްރީން ނެރެފައި ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، 2025 ވަނަ އަހަރުގެ މޭ 1 ވަނަ ދުވަހުން ފެށިގެން މޭ 13 ވަނަ ދުވަހުގެ ނިޔަލަށް އައި ފަތުރުވެރިންގެ އަދަދަށްވުރެ މި އަހަރުގެ މުއްދަތުގައި ފަތުރުވެރިންގެ އަދަދު 12% ދަށް. މި ހަމަ 2025 ވަނަ އަހަރުގެ ޖެނުއަރީ 1 ވަނަ ދުވަހުން ފެށިގެން މޭ 13 ވަނަ ދުވަހުގެ ނިޔަލަށް އައި ފަތުރުވެރިންގެ އަދަދަށްވުރެ މި އަހަރުގެ މުއްދަތުގައި ފަތުރުވެރިންގެ އަދަދު 5.5% ދަށް. ޖުމްލަ ގޮތެއްގަ، 2025 ވަނަ އަހަރުގެ އެ މުއްދަތުގަ އެވްރެޖްކޮށް ދުވާލަކު އައި ފަތުރުވެރިންގެ އަދަދަށްވުރެ މި އަހަރުގެ މި މުއްދަތުގަ އެވްރެޖްކޮށް ދުވާލަކު އަންނަ ފަތުރުވެރިންގެ އަދަދުވެސް މަދު. އެހެންވީމަ މި އަނެއް އަޅުގަނޑުގެ ސުވާލަކީ، މި ފަތުރުވެރިކަމުގެ މި ސިނާއަތަށް މި ހާލަތާ ގުޅިގެން 500 މިލިއަން ޑޮލަރުގެ ގެއްލުމެއް ވެފައިވާ ކަމަށް ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަވޭ ފާހަގަކޮށްފަ. އަދި ސަރުކާރުގެ އެހީތެރިކަމަށް ވެސް މި ދަނޑިވަޅުގަ ފަރާތްތަކުން އެބަވޭ އެދިފަ. ކޮބައިތޯ މިކަމުގަ ގުޅިގެން އެ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން އެއްވެސް މަސައްކަތެއް ކުރޭތޯ އަދި ކުރާ މަސައްކަތެއް ވާނަމަ އެކަމުގެ ތަފްސީލެއް ހިއްސާކުރެވިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ދެން ހަމަ ގާތްގަނޑަކަށް ޕަސެންޓޭޖުގަ މި ދެންމެ ސުވާލު ކުރެއްވިއިރު ވެސް ހަމަ ގާތްގަނޑަކަށް ދިމާވޭ. މި އޭގަ އަޅުގަނޑު ވެސް ޑައުޓް ކުރާކަށް ނެތި. މި އެވްރެޖް ގޮތެއްގަ މި ނަގާފަ ހުންނަނީ، މި ނޫސްވެރިންގެ ކޮންފަރެންސެއް ވީމަ އަޅުގަނޑު އެ ޑޭޓާ އެހާ ޑީޓެއިލްސްކޮށް ނުދަނީ ވެބްސައިޓުގަ ހުންނަ ރަނގަޅަށް. އެކަކުން 17އަށް އިނގޭތޯ. ހަމަ I agree with you. ތިބޭފުޅާ ދެންމެ ތި ދެއްކެވި ވާހަކަޔަށް. ދެން މި އިޔަރ ޓު ޑޭޓުގެ ޕަސެންޓޭޖުގެ އަސްލުގަ އަދަދަކީ 6.2% މުޅި އަހަރުގަ އަނެކަތި ކުރާކަމަށް. އެކަމު މަންތްލީ އެހާ ބޮޑު ޑިފަރެންސެއް އައިއްސަ ވެސް، އަހަރުގެ މުޅިތަނަށް ނުދައްކަނީ، ވަރަށް ނަސީބު ރަނގަޅުކޮށް އަޅުގަނޑުމެން މިއަހަރު ފެށީ ޖެނުއަރީ ފެބްރުއަރީގަ މި ކޮމްޕެއާ ޓު މިދިޔަ އަހަރު 2025 އަހަރަށް ބަލާއިރުގަ ޖެނުއަރީ ފެބްރުއަރީ ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ އެހެންވީމަ ދެން މި ޕަސެންޓޭޖުގެ ކްލެރިޓީއެއް މި މާބޮޑު ތަފާތެއް ތި ދެއްކެވި ވާހަކަޔަކަސް ނެތް. އެހެންވީމަ، I also agree what you have said. އިނގޭތޯ؟ މި ދެން މި 500 މިލިއަން ޑޮލަރުގެ ގެއްލުމެއް ވާހަކަ. އިނގޭތޯ؟ އެއީ ދެން މި ކޮންމެ ފަދަ ނަންބަރެއް ވެސް ޖެހި ވެސް ދާނެ. ދެން އަޅުގަނޑުމެންނަކަށް މި އެއްވެސް ކަހަލަ ހިސާބު ކިތާބަކުން ނެތް، އަދި ނެތް. ދެން އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ވެސް އެ ކިހިނެއް އައިސްގެން އުޅޭ ނަންބަރސްތަކެއްތޯ ބަލަން އަޅުގަނޑުމެންގެ ބައެއް ޑިޕާޓްމަންޓްތަކުން މިހާރުވެސް މަސައްކަތް ކުރަމުން އެ ގެންދޭ. އެކަމަކު އެއީ އަޅުގަނޑުމެން އެންޑޯސް ކުރާ ނޫނިއްޔާމު ވެރިފައި ކުރާ އަދަދުތަކެއް ނޫން، 500 މިލިއަން ޑޮލަރުގެ ގެއްލުމެއް މި އިންޑަސްޓްރީއަށް ވެގެން އުޅޭ ވާހަކައެއް އިނގޭތޯ. އެހެންވީމަ، އަދި ވަކިން އެހެންވީމަ، އެ އަދަދާ ގުޅުވައިގެން ސީދާ އެހީތެރިކަމެއް ދޭކަށް މަސައްކަތެއް ނުކުރޭ. އެކަމު މި މުޅި ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން މި ހުރިހާ ދާއިރާއަކަށް ސަބްސިޑައިޒް ކޮށްގެން ކަންތައްތައް ކުރުމުގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފަ ހުރި ވާހަކަ މީގެ ކުރިން އޮތް ނޫސްވެރިން ކޮންފަރެންސްގެ ޗެއާ ޒަމީރު ވިދާޅުވި، މިއަދުވެސް ވިދާޅުވެއްޖެ. އެއީ ހަމައެކަނި ޓުއަރިޒަމްއެއް ނޫން، މުޅި ހުރިހާ ރައްޔިތުންނަށް ވާ ގެއްލުންތަކުގަ އަޅުގަނޑުމެން މި އެހީތެރިކަން ދޭން. ހަމަ އެކަމަކު ސްޕެސިފިކްކޮށް ތި އިންޑަސްޓްރީގެ 500 މިލިއަން ޑޮލަރަކަށް މި ކޮމްޕަންސޭޓް ކުރުން ނޫނިޔާމު އެހީތެރިކަމުގެ ވަކި ސްޕެސިފިކް މަސައްކަތެއް ނުކުރަން އިނގޭތޯ. ކިޔަންގެތަ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ގަޑި ޖެހުނީމަ ފުރުސަތެއް ދެއްވީތީ. މި އަޅުގަނޑުގެ ވަރަށް މުހިއްމު އެއް ސުވާލެއް އެބައިން. މި ފަތުރުވެރިން ގެންގުޅޭ ފަރާތްތަކުން ދެން މެދުއިރުމަތީގެ ހަނގުރާމާ ގުޅިގެން ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީއަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެގެން މި ދަނީ. ދެން މުޅި ދުނިޔެވެސް ހާއްސަ ގޮތެއްގަ މިކަން އޮތްކަން އެބަ ފާހަގަކުރެވޭ އެންމެންނަށް ވެސް. މި ރާއްޖެއަށް ފަތުރުވެރިން އަންނަ ނިސްބަތު މަދުކަމަށް ވާއިރު، ރާއްޖެއަށް މި އަންނަ ފަތުރުވެރިން ހޭންޑަލް ކުރާއިރުގަ، ފަތުރުވެރި މި ގެންގުޅޭ ފަރާތްތަކުން ބޮޑެތި އިހުމާލުތަކެއް ވަމުން އަންނަކަން ހަމަ އެބަ ފާހަގަކުރޭ. އެގޮތުން ދާދިފަހަކުން ފެނިގެން ދިޔަ ލޯންޗަކަށް ފަތުރުވެރިންތަކެއް އަރައިގެން ގޮސް ބޮޑު އެކްސިޑެންޓެއް ހިނގައިގެން ދިޔަ، އެކެއްގެ އަތްބުރިވެ، އެކެއް ގެއްލި މި ފަތުރުވެރިން. އަދި މީގެ އިތުރުން ފަތުރުވެރިން ޑައިވިނަށް ގޮސްގެން ނުރައްކާތެރި ހާދިސާ، ހިތާމަވެރި ހާދިސާތަކެއް ހިނގައިގެން މި ދިޔައީ. އަދި މިއާ އެއްކޮށް ފަތުރުވެރިން ހަމަ މި ފަތުރުވެރިޔަކު ސަފާރީއަކަށް ދެން ރާއްޖޭގެ ވަށައިގެން ހަމަ ކަނޑު އޮތީމަ ހާދިސާތައް ވެސް ހިނގާނެ. އެހެންނަމަވެސް ފަތުރުވެރިން މި ގެންގުޅޭ ފަރާތްތަކުން މި ކަހަލަ ކަންތައްތަކެއްގެ ތެރެއިން ފެންނާތީވެ، ހާއްސަ ގޮތެއްގަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ ފަތުރުވެރިންތަކެއް އަތަށް ލޯންޗު ދޫކޮށްލީމަ، އެ ލޯންޗުގަ ހުސް ފަތުރުވެރިން އެކަނި ދަތުރު ކުރިކަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ އޮތީވެސް އޭރުގަ. އެހެންވީމަ މި މިނިސްޓްރީން މިކަމަށް އެއްވެސް ކަހަލަ ކަމެއް ފިޔަވަޅެއް އެއްޗެއް އަޅާތޯ ނުވަތަ މި ފަރާތްތައް ހޯދާ މިކަންކަން ބޮޑަށް ބަލާތޯ އަދި ހާއްސަ ގޮތެއް މި ދަނޑިވަޅާ ގުޅިގެން އިތުރަށް މިކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތެއް ކުރަންތޯ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެން ވަރަށް އެދެން އިނގޭތޯ މި ހުރިހާ ބޭފުޅުންގެ ވެސް މި ރާއްޖެއަކަށް އެކަންޏެއް ނޫން މި ދެން މުޅި ގެއްލުން، މުޅި ދުނިޔޭގެ މުޅި ނިޒާމުގެ ތެރެއަށް މި ފަތުރުވެރިކަމުގެ ތެރޭގަ މި ގެއްލުން. އެހެންވީމަ ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެ ގެއްލުމުގެ ބައިވެރިން މީ އިނގޭތޯ. ދެން މިހާރު މީގެ ތަންކޮޅެއް ކުރިއަށް ވަޑައިގަންނަވާ ކަމަށް ވަންޏާމު، ރާއްޖޭގެ ޓުއަރިޒަމް ވަރަށް ގިނަ ގޮތްގޮތަށް ބަދަލުވަމުން ދިޔަ. ކުރިން ވަން ހޮޓެލް، ވަން ރިސޯޓް ކޮންސެޕްޓު ގޮވައިފަ މި ގެސްޓް ހައުސްއަށް ބަދަލުވެއްޖެ، މި ގޭގޭގެ ހުރުން. އެހެންވީމަ ވާހަކަޔަކީ މުޅި ރާއްޖޭގެ މި މުޅި ސަރަހައްދަށް މި ބެހިގެން ދަމުން މި ދަނީ. އަދިވެސް ދެއްތޯ ހަމަ އުތުރާ ދެކުނަށް ވެސް ބެހެމުން. އަދި އަޅުގަނޑުމެން ބޭނުންވާ ވެސް ގޮތް މި ޕޮލިސީސްތައް ވެސް. އެހެންވީމަ ގިނަ ރައްޔިތުންގެ ތެރެއަށް މި ޓޫރިޒަމްގެ ދާއިރާ ފުޅާވަމުން ދާ ވަރަކަށް ތަފާތު މައްސަލަތައް ވެސް ފެންމަތިވަމުން ދާނެ. އެ ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް ދެއްތޯ. މިހެން އޮންނަ ސަރކަލްއެއް ބޮޑުވަމުން ދާ ކަމަށް ވަންޏާ އެ ސަރކަލް ތެރޭގެ މައްސަލަތައް ވެސް ބޮޑުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ ކޮންޓިނުއަސް މަސައްކަތެއް އެ ގަވާއިދުތައް އިސްލާހު ކުރުމާ، މި ގަވާއިދުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމާ، ދިމާވާ ހާދިސާތަކުން ފިލާވަޅު ލިބިގަނެގެން އެއަށް އަޅަން ޖެހޭ ފިޔަވަޅު އެޅުމާ. އެއީ ކޮންޓިނުއަސް އިމްޕްރޫވްމަންޓް، ކޮންޓިނުއަސް ޗޭންޖަސް ދެއްތޯ. އެހެންވެ އެކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ކުރަމުން މި ގެންދަނީ. އަބަދުވެސް މިހާރުވެސް އެ ބަދަލުތައް ރޭވުމުން އެބަ ގެންދޭ. ދެން ތި ވިދާޅުވި ދެންމެ މި ޑައިވްގެ ހާދިސާ. ޑައިވްގެ ހާދިސާއަކީ ވެސް ގަވާއިދު ނެތިގެންނެއް ވެސް ނޫން، ގާނޫނު ނެތިގެން ވެސް ނޫން، އުސޫލު ނެތިގެންނެއް ވެސް ނޫން ދެއްތޯ. އެކަމަކު އަޅުގަނޑުމެން މި ގަވާއިދާ އުސޫލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި އެ ޕްރެކްޓިސް ކުރަން ތިބޭ މީހުންގެ އަހުލާގާ މިންގަނޑާ މި އަދި ހަމައެކަނި އަޅުގަނޑުމެން ރާއްޖޭގެ ދިވެހިންނަކުން އެ ހިދްމަތެއް ބޭނުންކުރަން އަންނަ ފަރާތްތަކަށް ވެސް އެ ގައުމެއްގަ އޮންނަ ނޫނީ ދިވެހިރާއްޖޭގަ އޮންނަ އުސޫލުތަކާ ގާނޫނާ ގަވާއިދުތަކުގެ ތެރޭގަ އަމަލު ކޮށްގެން މި ސަލާމަތްތެރިކަން އަންނަނީ. މި ގަވާއިދުތައް އަޅުގަނޑުމެން އިތުރު ކުރަމުން މި ގެންދަނީ އެންމެ މަޤްޞަދަކަށްޓަކާ. އެއީ ފަތުރުވެރިންނާ އަދި ހިދްމަތް ދޭން ތިބޭ އަޅުގަނޑުމެންގެ ވެސް ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަދި މީ ރައްކާތެރި ޑެސްޓިނޭޝަން. އިނގޭތޯ؟ ދެން ކަންތައްތައް ދިމާވާނެ ދުނިޔޭގަ، ހުރިހާ ތަނެއްގަ ކަންތައްތައް ދިމާވޭ. އަޅުގަނޑު މީތި ޖަސްޓިފައި ކުރަނީކީ ނޫން. އެކަމަކު އޭގެން އިބްރަތް ލިބިގަނެގެން އަޅުގަނޑުމެން ރަނގަޅުވާނެ. So just it happened to be in Maldives، މިފަހަރުގަ މި ޑައިވްގަ ވެސް ދެއްތޯ. އަޅުގަނޑުމެންގެ އުސޫލުތައް ނެތިގެންނެއް ވެސް ނޫން. އެހެންވީމަ، ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ މި ލިބޭ ފިލާވަޅުތަކުން މި ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ހެޔޮ ބަދަލު ގެންނާނެ އިނގޭތޯ. މި ހަނގުރާމަ ގުޅިގެން މި ތެލުގެ ކަންތައްތަކުގެ ވާހަކަ ދެއްކިއިރުގަ، މިއަދު މީ ވަރަށް އުފާވެރި ދުވަހެއް. ހަމަ ފިޝަރީޒް މިނިސްޓަރު ހަމަ ކުރޭ މަސައްކަތުން ހަމަ މުޅި ރާއްޖޭގެ މަސްވެރިންގެ ސިނާއަތް ވަރަށް ބޮޑަށް ހަރުދަނާވެ ރަނގަޅުވެއްޖެކަން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެން ހިނގައްޖެ. ދެން މިއާއެކު މި ތެލުގެ ވާހަކަ ދައްކާ ހަނގުރާމަ ގުޅިގެން ތެލުގެ އަގުބޮޑުވެފަ ވާއިރުގަ މި އަތޮޅުތަކަށް ދަތުރުކުރައްވާ ފަރާތްތަކުން، އަތޮޅުތަކަށް ދަތުރުކުރައްވާ، ހާއްސަގޮތެއްގަ ސްޕީޑް ލޯންޗު ފަދަ ތަކެތި އަތޮޅުތަކަށް ދަތުރުކުރާ ފަރާތްތަކުން މި ތެލުގެ އަގު ބޮޑުވިކަން ބަލާ ދެގުނަޔަށް، މިސާލަކަށް ކުރީގަ 500 ދަތުރުކޮށްދޭ ލޯންޗުތަކުން މިހާރު 900އަށް 1000އަށް އަގުބޮޑުކޮށް މިއޮތީ. މިކަމަށް މި މިނިސްޓަރ މޫސާ ޒަމީރުގެ މި ބަހެއް އެބައޮތްތޯ؟ ހައްލެއް؟ މީގެ އަޅުގަނޑުމެން މި ފުރަތަމައިނު އަގުތައް ބަދަލުކުރަމުން އައިރުވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މި ސެންސިޓިވް ވާން ވިސްނާފަ އެއް ދާއިރާއަކީ މި ޓްރާންސްޕޯޓުގެ ކަންތައް. އޭގެ ސަބަބުންނޭ އަސްލުގަ މި ރައްޔިތުން އެންމެ ބޮޑު އުނދަގުލެއް ވެދާނެ. އަޅުގަނޑުމެން އެ ގޮތަށް ބަލާފަ އެސްޓީއޯއިން ވެސް ހަމަ އޭރުވެސް ބަލަމުން ގެންދިޔައީ އަދި މި ޓްރާންސްޕޯޓުގެ ޚިދުމަތްދޭ ފަރާތްތަކަށް މި އެކަށީގެންވާ އަގެއްގަ އެކަށީގެންވާ އަގެއްގަ މި ތެލުގެ އަގު ލިބޭނެ ގޮތަށް ހަމަޖެއްސުން. އެކަމް ބައެއް ފަހަރު ވެދާނެ މި ވާގޮތަކީ މި ކާޑު ގޮތަށް ތެލަކީ އަގު ކޮންޓްރޯލް ކޮށްފަ އޮންނަ އެއްޗެއް ނޫން. އެހެން އެ ވިޔަފާރިއެއްގެ މި ހުންނަ ހަރަދުތަކަށް ބަލާ ބައެއް ފަހަރު އެ މާޖިން މި ޑިޓާމިން ކުރަނީ މަނޭ ކޮމްޕެޓިޝަންއާ އަދި އޭގެ އިތުރުން ވިޔަފާރީގެ ހަރަދުތަކަށް ބަލާފަ އަމިއްލައަށް. އެހެންވީމަ ބައެއް ފަހަރު ތެލުގެ އަގު ބޮޑުވާތީ ކަމަށް އަޅުގަނޑު ގަބޫލު މި ކުރަނީ. މި ހުންނަނީ މަނޭ ޓްރާންސްޕޯޓް ސެކްޓާގެ. އެކަމަކު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ރައްޔިތުންނަށް ހިދްމަތް ދޭއިރުގަ އެ ވިޔަފާރިތަކުން ވެސް އެ ކޮމްޕެޓިޝަންއަށް ބަލާފަ ހަމަ މި އެކަށީގެންވާ އަގުތަކަށް އެހެން ނޫންކަމަށް ވަކިވަރަކަށް ވަރު ބޮޑުވެއްޖެ ކަމަށް ރައްޔިތުންގެ ޚިދްމަތް ބޭނުން ނުކުރާނެ. ނުކުރާ ކަމަށް ވެއްޖިއްޔާ ދެނެއް އެ މި ލޯންޗްތަކަކަށް އެ ފައިސާ ނުލިބޭނެ. އެހެން އެ އޮޕްޓިމަމް ލެވެލްއެއްގަ އަގުތައް ބަހައްޓައިގެން ގެންދަނީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަމަކު ސީދާ ތީގަ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ވެސް އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލަން ޖެހޭނީ، އަނެއް މިހާރު އެ ކަހަލަ ދަތިތަކެއް ހުރިތޯ. އަޅުގަނޑުމެންނަށް ވެސް ތަންކޮޅެއް ކުރީކޮޅުގަ އައިޑެންޓިފައި ކުރެވިގެން އެސްޓީއޯއިން އިންޓަވިއު ވެސް ކުރި ކޮށްގެން، މި ބައެއް ރަށްރަށުން ހަމަ މި އެ ދުވަސްކޮޅު ފުރަތަމައިނު މި ތެލުގެ އަގަށް ބަދަލުވެގެން އައިއިރުގަ އެ އަގުތައް އަޕްވާޑް މި އިންކްރިމަންޓެއް އައި. އެހެންވީމަ، މި އެ ކަންތައް ރަނގަޅު ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރޭ ކަމަށް އަދިވެސް އެގޮތަށް އައިޑެންޓިފައި ކުރެވޭ ކަމަށް ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ މަޝްވަރާކޮށްގެން އަޅުގަނޑުމެން އެ ކަންތައް ރަނގަޅު ކުރާނެ އިނގޭތޯ. ޓްރާންސްޕޯޓް މިނިސްޓަރ އިބެންތޯ ޖަވާބެއް މި ޓްރާންސްޕޯޓް މިނިސްޓަރ ނޫނޭ އިނގޭތޯ. މިހާރު އެއީ އަނެއް ސިވިލް އޭވިއޭޝަންއާ މި ޓޫރިޒަމް. އާދެ، އެންމެ ރަނގަޅު ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަސްލު ޖަވާބު ދެއްވީތީ. އާދެ، ތެންކް ޔޫ އިނގޭތޯ. އެކަމަ މިނިސްޓަރ އަނެއް އެޑްކޮށްލައްވަން އޮތިއްޔާ ހަމަ އެޑްކޮށްލައްވާ. މި އަޅުމެން ވަރަށް ފްރެންޑްލީ ބޭފުޅުން ނޫންތޯ. ދެއްވި ޖަވާބު ރަނގަޅު ހަމަ އިނގޭތޯ. ތެންކް ޔޫ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން. އަނެއްކާވެސް ހަމަ އަނެއް މި އަނެއް އިރާދަކުރެއްވިއްޔާ، ކައިރި މުސްތަގުބަލެއްގަ އަޅުމެންގެ އިތުރު ޑިވެލޮޕްމަންޓްސް ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ ބައްދަލު ކުރާނަން. ﷲ ގެ ރަޙްމަތުން އަޅުމެންނަށް މާތް ﷲ މިއަދަށްވުރެ ފަސޭހަ ދުވަސްތަކެއް މެދުވެރި ކުރައްވާށި. And until we meet again. އިނގޭތޯ؟ Thank you.